ފައިސާ ފޮއްޗެއް ލިބިއްޖާ އޭގެ ނުހިފާނީ ކާކުތޯ؟ ލިބޭ ބައެއް ބޭފުޅުން އަދި ލިބޭ ފައިސާ ރަނގަޅު ފައިސާ ވަންޏާ އަޅުގަނޑު މިބުނަނީ އަނބިމީހާވެސް ނާހާ ދީނަން ފިހާރައިގަ ބޮޑު ސޭޓަކަށް ވަގަކު ބޭންދިޔަސް ހަމަ ރަނގަޅު. ނޭގުނޭ ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. އާދެ ތެދުވެރި ކަމެއް އަޅުގެ ފުރުގާނެތި އާދަމީ އުފެދުމުގެ އަސްލަކުން ބާވައޭ. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ރައީސް ޕްރޮގްރާމް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމުގެ މަގުސަދަކީ، މި ރައީސް ދިވެހި ގައުމުގެ ރައީސްކަން ކުރައްވަމުން ގެންދަވާ ކަންތައްތަކާ، އެމަނިކުފާނުގެ އަމަލުފުޅު ހުރިގޮތާ، އެމަނިކުފާނު ދައްކަވާ ވާހަކަފުޅުތަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މީޑިއާ ފަރާތުން އާއްމު ކުރަން ޖެހޭ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭން ޖެހޭ ހަގީގަތްތަކެއް އެބަހުރި. އާދެ، މިރޭ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މަސައްކަތް ކުރަމުން މިގެންދަނީ، އެމަނިކުފާނު ރާއްޖެ ތެރޭގެ އަތޮޅުތަކަށް، މި ރާއްޖޭގެ އަތޮޅުތަކަށް ދަތުރު ކުރަމުން ދާއިރުގަ ފާހަގަކުރެވެމުންދާ އެއްކަމަކީ، އެމަނިކުފާނު ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީގެ ކުލަޔަށް މުޅި ގައުމު ބަދަލުކުރުމަށް މަސައްކަތް ކުރަމުން ގެންދަވާތަން. އަޅުގަނޑުމެން ފާހަގަކުރަމުން ގެންދާ އެއްކަމަކީ، ރާއްޖޭގެ ރައްޔިތުންގެ އަތުން ޓެކްސް ނަގައިގެން އެ ލިބޭ ފައިސާއިން ގައުމު ހިންގުން އެމަނިކުފާނާ ހަވާލުކުރެވިފައިވާއިރު، އެމަނިކުފާނު އެކަން ކުރައްވަމުން ގެންދަވާއިރުގަ އަބަދުވެސް އެމަނިކުފާނަށް ޝުކުރިއްޔާ ނުވަތަ އެމަނިކުފާނަށް ތާއީދުކޮށް ވާހަކަ ދެއްކުން އިތުރުކުރުމަށް މަސައްކަތް ކުރަމުން ދާތަން. މީކީ އަޅުގަނޑުމެން ދިވެހިން ގަބޫލުކުރާ ހަމަތަކެއް ނޫން. މީކީ ދުނިޔޭގެ އެއްވެސް ތާކުން ވެސް ބަލައިގަންނާނެ ހަމަތަކެއް ނޫން. ހަގީގަތުގަވެސް މި ރައީސްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މިޖެހެނީ، ދިވެހި ރައްޔިތުން އަތުން ނަގާ ފައިސާއިން އެމަނިކުފާނުގެ ޖާހަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް އަޅުގަނޑުމެން އެބަޖެހޭ ހުއްޓަން، ހުއްޓުވަން. ދިވެހި ރައްޔިތުންނަކީ އެކަން ކުރަން ތިބި މީހުން. ދިވެހި ރައްޔިތުންނަކީ ހަގީގަތުގަވެސް އެމަނިކުފާނު އިންތިހާބު ކުރުމަށް ފަހު، އެމަނިކުފާނަށް ދިވެހި ދައުލަތް ހަވާލުކޮށް ހިންގުމަށްޓަކާ ދިވެހިން ވަނީ އެމަނިކުފާނަށް ވޯޓެއް ދީފަ. އެމަނިކުފާނު ގަބޫލުކުރަން އެބަޖެހޭ އެގޮތަށް އެކަން ނުކުރެވޭނެކަން. ހަމަ އެއާއެކީ ފާހަގަކުރަން އެބަޖެހޭ އަޅުގަނޑުމެން ރައީސަކު އިންތިހާބު ކުރަނީ ވެރިކަން ކުރުމަށްޓަކާ އެމަނިކުފާނުގެ ކޮނޑުގަ ޒިންމާތަކެއް އެބަހުރި. އެމަނިކުފާނަކީ ރައްޔިތުންގެ ހާދިމްގެ ގޮތުގަ އަބަދުވެސް ގަބޫލު ކުރަން އެބަޖެހޭ. އެމަނިކުފާނަކީ ރައްޔިތުންގެ ހާދިމްގެ ގޮތުގަ މަސައްކަތް ކުރަން ޖެހޭ. ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ ހާދިމްގެ ގޮތުގަ މަސައްކަތް ކުރަން ޖެހޭ މީހެއްކަމަށް އެންމެ ރަނގަޅަށް ވިދާޅުވި އެއްބޭފުޅަކީ އަޅުގަނޑުމެންގެ އުސްތާޒް އަލްމަރްޙޫމް އިބްރާހިމް ޝިހާބް. ނުވަދޭ. އެއީ ހަމަ އެންމެ ސިފައެއް ހުރި ބައެއް ނޫނެކޭ. ކޮބާތޯ އެ ސިފަޔަކީ؟ ރައްޔިތުންގެ ޚާދިމް. ރައްޔިތުންގެ ޚާދިމުން ބާރުލާ އަޅުގަނޑު ދަންނަވާނަން، ރައްޔިތުންނަށް ޚިދްމަތް ކުރަން ތިބި މީހުން އެއީ. މިނޫން އެއްޗެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް އެހީތެރިވެވަޑައިގަތުމަށް ދައުލަތުގެ މުވައްޒަފުންގެ ނަމުގަ ހޮވިފާ ތިބި ބައެއްގެ ހިތަށް ވަންނަ ކަމަށް ވަންޏާ، އެމީހަކަށް އެހެރީ ވަރަށް ބޮޑަށް ސީދާ މަގު އޮޅިފަ. އާދެ، އިބްރާހިމް ޝިހާބް ފާހަގަކުރެއްވި ގޮތުގަ، ރައްޔިތުންގެ ހާދިމެއްގެ ގޮތުގަ ހުރެގެން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ޚިދުމަތް ކުރާ އިރުގަ، އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ އެމަނިކުފާނު އަތޮޅުތެރެއަށް ކުރައްވާ ދަތުރުފުޅުތަކުގަ ދައްކަވަމުން ގެންދަވާ ވާހަކަފުޅާ ދޭގޮތުން އަޅުގަނޑުމެން މިފަހަރު ބަލާލަން މި ގަސްތު ކުރަނީ އެމަނިކުފާނު އަލިފު ތޮއްޑޫއަށް ވަޑައިގެން ދެއްކި ވާހަކަފުޅު ވިދާޅުވި ބައެއް ވާހަކަތަކަށް. އެގޮތުން އެހެންނަމަވެސް އެ ވާހަކަތަކަށް ދިއުމުގެ ކުރިން އަޅުގަނޑާ އެކީގަ އެބޭފުޅުން ދެއްކި ބައެއް ވާހަކަފުޅުތަކަށް، ތިބޭފުޅުންނަށް އެކަމާ ގުޅޭ ގޮތުން އޭގެ ހަގީގަތް ހާމަކުރުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވާނެ އެއް ބޭފުޅަކީ ކުރީގެ ހައުސިން މިނިސްޓަރ މުހައްމަދު އަސްލަމް، އަނެއް ބޭފުޅަކީ އަޅުގަނޑާ އެކީ ބައިވެރިވާނެ އަނެއް ބޭފުޅަކީ ގާނޫނީ ވަކީލް އަލީ ހުސެން. ދެ ބޭފުޅުންނަކީ ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް މިހާތަނަށް މި ދެއްކި ވާހަކަ، އަލިފު ތޮއްޑޫގަ ދެއްކި ވާހަކަޔާ ގުޅޭ ގޮތުން ރަނގަޅު މައުލޫމާތުތަކެއް، ރަނގަޅު ހިސާބެއް ޖެއްސެވޭނެ ދެ ބޭފުޅުން. އެންމެ ފުރަތަމަ ހަމަ ދަންނަވަން ބޭނުންވަނީ، އަޅުގަނޑު ފުރަތަމަ ބަލާލާނީ އަލިފު ތޮއްޑޫގަ ރައީސް އަބްދުﷲ ޔާމީން ދެއްކި ވާހަކަފުޅުގެ ތެރެއިން ޕްރޮޖެކްޓްތަކާ ގުޅޭ ގޮތުން ދެއްކި ވާހަކައިގެ އެއް ޕެރެގްރާފަށް. އާދެ، މިރަށުގެ ފެހި ބަނދަރުމަތިން އިތުރު ފެހިކަން މުޅި ރަށުތެރެއަށް ގެނެސްދިނުމުގެ މަޤްޞަދުގަ އަދި ރައްޔިތުންނަށް ޒަރޫރީ ބޭނުން ފުއްދައިދިނުމަށް ސަރުކާރުން ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން މިއަދު ތޮއްޑޫއަށް މި ލިބިގެންދަނީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ވަރަށް އަގުހުރި އަގު ބޮޑު މަޝްރޫއެއް. އާދެ، ތޮއްޑޫއަކީ ދަނޑުވެރިކަމުގެ އެހާ ލާމަސީލު ރަށަކަށް ވެފަ، ތޮއްޑޫގެ އުފެއްދުންތަކަކީ އަޅުގަނޑުމެން ހުރިހާ އިރަކުވެސް އެކަމަށް ޝައުގުވެރިވާ އުފެއްދުންތައް ކަމަށް ވާއިރު، މި އުފެދިގެން މިދާ ނޫނީ ނިމިގެން މިދާ ފެނުގެ މަޝްރޫއުން ޝައްކެއް ވެސް ނެތް ގޮތުގަ ތޮއްޑޫގެ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ގޭގެ ދިރިއުޅުމުގެ އިތުރަށް އާމްދަނީ އިތުރު ކުރައްވަން ކުރައްވާ މަސައްކަތުގަ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދޭނެ. އެންމެ އެކަމަށްޓަކާ މި މަސައްކަތް ކޮށްދެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ވަޒީރުންގެ ތެރޭގަ ހިމެނޭ މި މަސައްކަތްތަކުގަ މި އުޅުއްވާ ވަރަށް މުރާލި އެންވަޔަރަންމަންޓް މިނިސްޓަރ ޠާރިޤް އިބްރާހީމަށް އަދި އެމަނިކުފާނާއެކީ މަސައްކަތް ކުރައްވާ މިނިސްޓްރީގެ ޓީމަށް އިސް ބޭފުޅުން ކުރީ ސަފުތަކުގަ މި ތިއްބެވި. އަދި މިކަހަލަ ހުރިހާ މަސައްކަތެއްގަ މި ސަރުކާރުގަ މި ޒައާމަތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ދައުރު ވަރަށް ބޮޑަށް ފާޅުވެގެން ދާތަން. ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. ކުރީގެ ވަޒީރު އަސްލަމް ވިދާޅުވެފާނަންތޯ، އެ ހާއްސަ ގޮތެއްގައި ފާހަގަކުރަމުން ގެންދަވަނީ އެމަނިކުފާނު ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދަވާ ގޮތް. އަދި އަލިފް ތޮއްޑޫގެ ރައްޔިތުންނަށްޓަކާ އެމަނިކުފާނު ކުރެއްވި ފެނުގެ މަޝްރޫއު، ފެއްޓޭ ފެނުގެ މަޝްރޫއުގެ ވާހަކަ ވިދާޅުވަނީ. ކިހާ ދުވަހެއް ނަގާނެތޯ އަސްލަމް އެބާވަތުގެ ފެނުގެ މަޝްރޫއެއް ފައްޓާ ނުވަތަ އެ ނިމުމަކާ ހިސާބަށް ގެންދަން؟ އެހެން މިދަންނަވާ ސަބަބަކީ އެމަނިކުފާނު އެ މަޝްރޫއު ފައްޓަވަން އެތަނަށް ވަޑައިގެންނެވި ތަނެއް ނުފެނޭ، އެ މަޝްރޫއު ހިނގަމުންދާ ތަނެއް އަޅުގަނޑުމެން ނުވެސް ދެކެމު. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެމަނިކުފާނު ރިބަން ކަނޑާތަން. އަސްލަމް ވިދާޅުވެފާނެ ކިހާ ދުވަހެއް ނަގާނެތޯ އެކަމަށް؟ އާންމު ގޮތެއްގަ ފެނުގެ މަޝްރޫއެއް ފައްޓާ ނިންމަން ނަގާނީ އަހަރެއްހާ ދުވަސް. އެއަށްވުރެ ގިނަ ދުވަސް ނަގައިގެން ނުވާނެ. ދެން ވަރަށް ބޮޑު ރަށެއްގަ އެއަށްވުރެ ގިނަ ދުވަސް ނަގާފާނެ. ދެން ރައީސް ޔާމީން ވަރަށް ބޮޑަށް ކްލެއިމް ކުރައްވަން މަސައްކަތް ކުރައްވާފައި އޮތީ، ރައީސް ޔާމީނޭ ދިވެހިރާއްޖެ ތަރައްގީ ގެނައުމުގެ މަސައްކަތް މަޝްރޫއުތައް ހިންގުމަށް މި ހުރިހާ މަސައްކަތެއް މި ކުރައްވަމުން ގެންދަވަނީ. މީގެ ކުރީ ސަރުކާރުތަކަކުން ނެތޭ އެކަށީގެންވާ ގޮތަށް އެކަން މަސައްކަތް ކުރެވިފަ. އެހެންނަމަވެސް އެހެން ވަރަށް ސާފުކޮށް ދިވެހި ރައްޔިތުންނަށް އޮޅިފަކައެއް ނޯންނާނެ. މީގެ ކުރީގަ ވެސް ހަމަ ރައީސް ނަޝީދުގެ ސަރުކާރުގަ ހަމަ ވަރަށް ބޮޑެތި މަޝްރޫއުތަކަށް ފެށި ހިނގާފަ ހަމަ ނިމިފަ އެބަހުރި. ތޮއްޑޫގެ މަސައްކަތް ވެސް. ތޮއްޑޫގެ މަސައްކަތް ވެސް 7 ފެބްރުއަރީ 2012 އައިއިރު ތޮއްޑޫގެ ފެނުގެ މަސައްކަތް އޮންނާނީ ހަވާލު ކުރެވިފަ، އޭރުގެ އާމީ ކޯޕްސް އޮފް އިންޖިނިއާސްއާ ދެ މަސައްކަތް ކުރަން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދިޔަ. އެހެންވީމަ މުޅި ކަންތައް މީ އެމަނިކުފާނު ރާއްވަވައިގެން އެމަނިކުފާނުގެ މޮޅު ޚިޔާލުފުޅުގެ ތެރެއިން އައި ކަމެއް ގޮތަށް އެ ވާހަކަ ދެއްކެވުން ދެން އެއީ ވަރަށް ތާކުންތާކު ނުޖެހޭ ވާހަކައެއް. ދިވެހިރާއްޖެ މިހާތަނަށް ވެސް ހަމަ ހިނގަމުން އައިސް މިއޮތީ، ހަމަ އެކި ސަރުކާރުތަކުން އެކި މަޝްރޫއުތައް ހިންގަމުން ގޮސް އޮތީ. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ސަރުކާރު ވީ 3 އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގެ ދުވަހަކުވެސް ކަންތައްތައް ހިނގާފަ ނެތް، ބާރު ސްޕީޑުގަ ކަންތައްތައް ހިނގާފަ ނެތް. އޭގެ ފަހުން ބަޔަކަށް އެނގުނީ ވެސް ނަރުދަމާއަކީ ވެސް ވަރަށް ކުރު މުއްދަތު ތެރޭގަ އެޅޭ އެއްޗެއްކަން، ބަނދަރަކީ ވެސް ވަރަށް ކުރު މުއްދަތު ތެރޭގަ އެޅޭ އެއްޗެއްކަން، އެއާޕޯޓަކީ 4 މަސް ދުވަސް ތެރޭގަ އެޅޭ އެއްޗެއްކަން، ރަށެއްގެ ބިން ހިއްކޭނެކަން ހަފްތާއެއް ދެ ހަފްތާއެއްގެ ތެރޭގަ. އޭގެ ކުރިން އެކަން ކޮށްފަ އޮތީ އެހެނެއް ނޫން. 4-5 އަހަރު ނަގާފަ އެބަ ހުޅުމާލޭގެ ބިން ހިއްކަން އެންމެ ފުރަތަމަ. އެހެންވެ މިހެން އޮތް ކަމެއް ކަމަކީ، ވަރަށް ބޮޑަށް ތިމަންމަނިކުފާނުގެ މި ޙިކްމަތު ޢިލްމީގެ މޮޅުކަމުން މިކަން ކުރައްވަނީއޭ. އެއީ ވަރަށް ބޮޑަށް ހަމަ އިތުރުފުޅެއް އެ ހައްދަވަނީ. މި އަސްލަމް ތި ފާހަގަކުރެއްވި ނުކުތާ ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަން އެބަ ޖެހޭ އިނގޭތޯ ދަނޑުވެރިންނަށް ދޭން ވިދާޅުވި ފައިސާގެ އެހީ އެމަނިކުފާނަކަށް އެ ވިދާޅުވި ގޮތަށް އެކަން ކޮށްދީފައެއް ނެތް. އެހެންނަމަވެސް ދަނޑުވެރިންނަށް ފައިދާވާނެ ވާހަކަ ވިދާޅުވަނީ ފެނުގެ ނިޒާމް އެ ރަށުގަ އިފްތިތާޙު ކުރުމުގެ ސަބަބުން. މި އަސްލަމް އެނގިވަޑައިގަންނަވާތޯ އެމަނިކުފާނު އެ ވިދާޅުވަން އުޅުއްވާ އެއްޗެއް ސާފުތޯ؟ އެ ވިދާޅުވީ ކީކޭތޯ؟ ވިދާޅުވަން އުޅުއްވީ އަޅުގަނޑަށް ހީވަނީ މި ފެން ލިބެން ފެށީމަ ދަނޑުވެރިންނަށް ގަސްތަކަށް ޖަހާނެ ފެން ލިބޭނެ އެކަހަލަ ވާހަކަތަކެއް ކަންނޭނގެ ވިދާޅުވާން އުޅުއްވާފަ އޮތީ. ދެން ދަނޑުވެރިންނަށް އެކަން ކުރެވޭނީ ދަނޑުވެރިންނަށް ކުރެވޭ އަގެއްގަ އެގޮތަށް ފެން ލިބިގެން. އަޅުގަނޑު އުއްމީދު ކުރަން މީގެ ކުރިން ވައުދުވެވަޑައިގެންފަ އެ ވައުދުތައް ނުފުއްދި ފަދައިން މިކަން އެގޮތަށް ނުކުރައްވާނެ ކަމަށް. ދަނޑުވެރިންނަށް ހަމަ ފެން، ދަނޑުތަކަށް ދޭނެ ފެން ހަމަ އެ ނިޒާމުގެ ތެރެއިން ހެޔޮ އަގެއްގަ އެއްޗިހި އުފައްދައިގެން ވިއްކޭނެ ވަރުގެ އަގެއްގަ އެ ފެން ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެހެންނަމަވެސް މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ ރައީސް ޔާމީނުގެ މި ދިޔަ 2 އަހަރެއްހާ ދުވަހު ތެރޭގަ އެންމެ ފުރަތަމަ ރައީސްކަމަށް ވަޑައިގަންނަވަން ވެގެން ވެވަޑައިގެން ވައުދުތައް އަދި ހަމަ ހުރިތަނަކު ހުރީ ދެއްތޯ؟ ހަމަ ދަނޑުވެރިންނަށް ދޭން ވިދާޅުވި ފައިސާވެސް ނުދެއްވާ، މަސްވެރިންނަށް ދޭން ވިދާޅުވި ފައިސާވެސް ނުދެއްވާ. އެހެންވީމަ ހުސް ވައުދަކަށް ވެގެން ހިނގާދާނެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޝައްކު ކުރެވޭ. އަދި ރައީސް ޔާމީން އަލިފް ތޮއްޑޫގަ ޕްރޮޖެކްޓްތަކާ ގުޅޭގޮތުން ދެއްކި ވާހަކަތަކު ތެރޭގަ ފާހަގަކުރަމުން ގެންދިޔަ އެއްކަމެއް އިނގޭތޯ އެއީ ބޮޑުހިލަ ބަނދަރާ މި އެއްގަމު ތޮއްޓާ މި ބާވަތުގެ ކަންކަން ނުކުރެވިގެން ދަނީ ސަރުކާރުގެ މޫނުމަތި ރީތިކުރުމަށްޓަކާ އެމަނިކުފާނުގެ ސަރުކާރު ކުރަންޖެހޭ ހަރަދު ބޮޑުވެގެން. މި މަޝްރޫއުތައް ހިންގުމަށްޓަކާ ހުރި ފައިސާ މިދަންނަވާ ސަރުކާރަށް މޫނުމަތި ރީތިކުރުމަށްޓަކާ ހަރަދު ކުރަން ޖެހުމަކީ މީ މިއަދު އެމަނިކުފާނަށް އޮތް ގޮންޖެހުމެއް ކަމަށް ވިދާޅުވި. އެއްވެސް ހާލެއްގަ ސަރުކާރެއްގެ މޫނުމަތި ރީތިކުރުމަށްޓަކާ އެމަނިކުފާނު ފައިސާ ހަރަދު ކުރައްވަން ޖެހޭނެ އެއްވެސް ސަބަބެއް އޮތް ކަމަކަށް ދިވެހިން ގަބޫލެއް ނުކުރޭ. ހާއްސަ ގޮތެއްގަ ދިވެހިންގެ ފައިސާއަކީ ސަރުކާރު އެވަގުތަކު އޮންނަ 5 އަހަރުގެ މުއްދަތަކަށް ހޮވޭ ސަރުކާރެއްގެ މޫނުމަތި ރީތިކުރުމަށްޓަކާ ދިވެހިން ރުހި ގަބޫލުވާނެ ކަމެއް ނޫން. އެ ސަރުކާރަކީ ބަދަލުވާންޖެހޭ އެއްޗެއްކަން އެންމެންވެސް ގަބޫލު ކުރޭ. އަދި ހަމަ މިއާއެކީ ފާހަގަކުރަން އެބަޖެހޭ އިނގޭތޯ އެމަނިކުފާނު މިކަމުގަ ޕްރޮޖެކްޓްތަކާ ގުޅޭ ގޮތުން އިތުރު ވާހަކަ ދައްކަވާ، އަޅުގަނޑު މިފަހަރު ވެސް ދޭނަން އެމަނިކުފާނު ދައްކަވާފަ އިތުރު ވާހަކަފުޅެއްގެ ވީޑިއޯ ކްލިޕް. އަޅުގަނޑުމެން ބޮޑެތި ހަރަދުކޮށްގެން، ބޮޑެތި ހޭދަކޮށްގެން، އަޅުގަނޑުމެންގެ ދިފާއުގަ ކުރަންޖެހޭ ކަންތައްތައް ކުރަން ޖެހޭ. ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. ދެންމެ ފާހަގަކުރެއްވި، އަޅުގަނޑު ކުރިޔަސް ފާހަގަކުރި ގޮތަށް އެމަނިކުފާނު ދެންމެ ވިދާޅުވީ ބޮޑު ހޭދަކޮށްގެން އެމަނިކުފާނުގެ ދިފާއުގަ، ސަރުކާރު ދިފާއު ކުރަންޖެހޭ ކަންތައްތައް ކުރަންޖެހޭ. އަލީ ހުސެން މަނިކުފާނު، އަލީ ހުސެން ގާނޫނީ ވަކީލެއް ވިދާޅުވެފާނަންތޯ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަން ގާނޫނުގަ ބުނެފައިވާ ކަމެއްތޯ އެމަނިކުފާނުގެ ސަރުކާރުގެ ދިފާއުގަ ރައްޔިތުންގެ ފައިސާ ހަރަދު ކުރުން؟ ނޯ، ހަމަ ކުރުކޮށް ދަންނަވަންޏާ ދަންނަވަން ޖެހޭނީ އެ ހަމަ ކަނޑައެޅިގެން ގާނޫނާ، ގާނޫނު އަސާސީ އަދި އަޅުގަނޑުމެން ގަބޫލުކުރާ އުސޫލުތަކަށް އަދި ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވަން ކެރިދާނެ ހަމަ އެންޓި ކަރަޕްޝަން، ކަރަޕްޝަން ހުއްޓުމާ މަނާކުރުމާ ބެހޭ ގާނޫނުގެ ދަށުން ހަމަ ކަނޑައެޅިގެން މަނާކުރާ ކަމެއް އެއީ. އެއްވެސް ސަރުކާރެއްގެ މަލަމަތި ރީތި ކުރާކަށް މި ފައިސާ ހަރަދު ކުރެވޭނެ އެއްވެސް ނިޒާމެއް އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މި މާލިއްޔަތުގެ ގާނޫނަށް ބަލާއިރުގަ އެ މާލިއްޔަތު ގާނޫނު ދަށުން ވެސް މި ހުއްދަ ދޭ ކަމެއް ނޫން. އެއީކީ ސަރުކާރުގެ މަލަމަތި ރީތިކޮށް މޫނުމަތި ރީތި ކުރަން ފައިސާ ހަރަދު ކުރުމަކީ. އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ އެތައް ބައިވަރު ސަރުކާރުތަކެއް އިނގޭތޯ. މިދެންނެވީ މި ސަރުކާރުގެ ކުރިން ވެސް ދިވެހިރާއްޖޭގެ ވެރިކަން ކޮށްފަ އެބައޮތް. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ގަދަރާ، ދިވެހިރާއްޖޭގެ އަގާ، ދިވެހިރާއްޖޭގެ ކަރާމާތް މިހާވަރަށް ދުނިޔެ ކުރިމަތީގަ ވެއްޓިފައި އޮތް އެއްވެސް ދުވަހެއް އެއްވެސް ޒަމާނެއް އައިކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. މިހެން މި ވީ އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ކީއްވެގެންތޯ؟ މިހެން މި ވީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ދިވެހިރާއްޖޭގެ ހަޔާތުގަ، މި ދިވެހިރާއްޖޭގެ ތާރީހުގަ ނުހިނގާ ފަދަ ބޮޑު ސިންގާ ޖަރީމާއެއް، މި ނުހިނގާ ފަދަ ބޮޑު ސިންގާ ކަރަޕްޝަންގެ އަމަލުތަކެއް، އެތައް އަމަލުތަކެއް، އެއް އަމަލެއް ނޫން އިނގޭތޯ، އެތައް އަމަލުތަކެއް ހިންގާ ދިއުމުގެ ނަތީޖާއެއް ގޮތުން. އަދި މީގެ އިތުރުން މުޅި ދުނިޔޭގަ އެކަމެއްގެ ވާހަކަ ދައްކާ، އެކަމެއް މަނާކުރަން މުޅި ދުނިޔެ މަސައްކަތްކުރާ މަނީ ލޯންޑްރިން ނުވަތަ ކަޅު ފައިސާ ހުދު ފައިސާއަށް ބަދަލުކުރުމުގެ ބޮޑު ސިންގާ ޖަރީމާއެއް ހިނގިކަމުގެ ތުހުމަތު މި ރާއްޖޭގެ މިހާރުގެ މި ސަރުކާރުގެ ބޮލުގަ އެޅުން. އެހެންވީމަ މިހުރިހާ ތުހުމަތުތަކެއް ދޮގުކުރުމަށްޓަކާ، މިހުރިހާ ކަންކަމެއް ފޮރުވުމަށްޓަކާ، އަދި އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ރޯމާ ދުވާލު ހިނގާފަ ހުރި ކަރަޕްޝަންތައް ފޮހެލާ، އެކަންތައްތައް ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ އަނެއްކާ ދައުލަތުގެ ބަޖެޓުން ފައިސާ ހަރަދު ކުރުމަކީ ދަންނަންތޯ އެއީ ރޯމާ ދުވާލު އަޅުގަނޑުމެންގެ ފައިސާއިން ހަމަ ރޯމާ ދުވާލު ވައްކަން ކުރުން. އަލީ މަޑުކުރައްވާ، އަލީ މަޑުކުރައްވާ. އިނގޭތޯ، ކޮބާތޯ ގާނޫނުގެ އެމަނިކުފާނުގެ މައްޗަށް މި ގާނޫނު ނަގަހައްޓަން އެމަނިކުފާނު ވިދާޅުވޭ ތިމަން މަނިކުފާނަކީ ގާނޫނު ނަގަހައްޓާނެ ބޭފުޅެކޭ، މި ގާނޫނު އަސާސީ ނަގަހައްޓާނެ ބޭފުޅެކޭ. އެމަނިކުފާނު ގާނޫނު އަސާސީއާ ހިލާފަށް، ގާނޫނުތަކާ ހިލާފަށް، ނުވަތަ ރައްޔިތުންގެ ފައިސާ ހަރަދު ކުރަން އޮތް ގޮތް ނޫން އިތުރު ގޮތަކަށް ހަރަދު ކުރާ ކަމުގެ ތުހުމަތު ކުރޭ ދަނޑިވަޅުގަ ކާކުތޯ އެ ޒިންމާވާންޖެހެނީ؟ ކާކުތޯ އެމަނިކުފާނާ ސުވާލު ކުރަންޖެހެނީ؟ ކޮންތާކުތޯ އެމަނިކުފާނު ހާޒިރު ކުރައްވަންޖެހެނީ؟ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އިނގޭތޯ؟ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ. އެއީ އަޅުގަނޑުމެން ދައުލަތުގެ ޚަރަދުތައް ކުރަންޖެހޭ ގޮތް، އެ އަހަރެއްގަ ދައުލަތުގެ ޚަރަދު ކުރަން ޖެހޭނެ ގޮތް، ކޮންމެ އަހަރެއްގަސް ފެށުމުގެ ކުރިން އެ ދައުލަތެއްގެ އޮންނާނެ، ބަޖެޓުގަ އޮންނާނެ ހިމަނާފަ، ރައްޔިތު މަޖިލީހުން ފާސްކޮށް ނިންމާފަ އޮންނާނެ. އެހެންވީމަ ބަޖެޓުގަ ނޯންނާނެ ސަރުކާރުގެ މަލަމަތި ރީތި ކުރަން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނަން ރީތިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާގެ މޭކަޕް ކުރަން، ނުވަތަ މި ސަރުކާރުގެ ރީތިކަމަށް އެހެން މީހުންނަށް ދެއްކުމަށްޓަކާ ސަރުކާރު ހިންގާ ޖަރީމާތައް ނުވަތަ މި ސަރުކާރުގެ ކަރަޕްޝަނުގެ އަމަލުތައް ދުނިޔެ ކުރިމަތީގަ، ދުނިޔޭގެ މީހުން ކުރިމަތީގަ ރީތިކޮށް ނަލަކޮށްފަ މީ މާ މޮޅު ގައުމަކަށް ހެދުމަށްޓަކާ ދެއްކުމަށްޓަކާ ޚަރަދު ކުރުމުގެ ވާހަކައެއް ނޯންނާނެ، ބަޖެޓުގަ އައިސްއެއް ނޯންނާނެ. އެހެންވީމަ ބަޖެޓުގަ ނެތްކަމަކަށް އަދި ޚާއްޞަކޮށް ސަރުކާރުގެ އިސް ފަރާތްތަކުން ރައީސް ޔާމީން ހުންނަވައިގެން ރައީސް ޖުމްހޫރިއްޔާ އެނގިވަޑައިގެން ވިޔަސް އަދި އެނގިވަޑައި ނުގެންނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާތަ ރައީސް ޔާމީން ހަމަ ކަނޑައެޅިގެން އެނގިވަޑައިގަންނަވާ، ކަނޑައެޅިގެން އެނގިވަޑައިގަންނަވާނެ. އަދި ކުރީގެ އޮޑިޓަރ ޖެނެރަލްއާ އަދި އެތައް ފަރާތްތަކުން ރައީސް ޔާމީނަށް މި ސަރުކާރު، ރައީސް ޔާމީނުގެ ސަރުކާރުގަ ކަރަޕްޝަނުގެ ބޮޑެތި އަމަލުތަކެއް އަޅުގަނޑުމެންގެ ހުރި ރަށްތަކުގެ ތެރެއިން އެތައް ގިނަ 50އަށް ވުރެ ގިނަ ރަށް ވިއްކާލަމުން ހަމަ ދައުލަތަށް އެންމެ ފައިސާ ފޮއްޗެއް ނެތި ވިއްކަމުން ދިޔަ ވާހަކަ ރައީސް ޔާމީނަށް ވަނީ އެކަމުގެ ޚަބަރު ދެއްވާފަ. ޝުކުރިއްޔާ އަލީ. އިނގޭތޯ، އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަން ޖެހޭ އިނގޭތޯ، އެމްޑީޕީ ސަރުކާރު ނުވަތަ ކުރީގަ އޮތް ރައީސް މުހައްމަދު ނަޝީދުގެ ސަރުކާރުން ހިންގަން އުޅުނު ޕްރޮޖެކްޓްތައް ހުއްޓި، އެ ޕްރޮޖެކްޓްތަކަށް ހުރަސްއެޅިގެން ދިޔުމުގެ އިލްޒާމް އެންމެ ބޮޑަށް ނުވަތަ އެމަނިކުފާނަކާ ދިމާލަށް އެ ތުހުމަތު ކުރެވުނު އެއް ބޭފުޅަކީ ރައީސް ޔާމީން އިނގޭތޯ. އޭރުގަ ޕީޕީއެމް ޕާލަމެންޓްރީ ގުރޫޕްގެ ރައީސަކީ، ލީޑަރަކީ އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް. އަޅުގަނޑާއެކީ މި އިންނެވީ އޭރުގެ ހައުސިން މިނިސްޓަރ މުހައްމަދު އަސްލަމް. ވިދާޅުވެދެއްވަބަލަ، ކިހިނެއްތޯ 2009ގެ ފަހުން އިންތިހާބުވި 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ކަންތައްތައް ހިނގާދިޔަ ގޮތުން ތިބޭފުޅުންނަށް ކޮންކަމެއްތޯ ދިމާވީ؟ ތެދަށް ވިދާޅުވެބައްލަވާ، ކޮން ޕްރޮޖެކްޓެއްތޯ ނުވަތަ ކޮން ޕްރޮޖެކްޓަކަށްތޯ ހުރަސްއެޅިގެން ދިޔައީ ގާނޫނީ ގޮތުން، އެއާ ކުރިމަތި، ގާނޫނީ ގޮތުން އައި ހުރަސްތަކުގެ ސަބަބުން؟ މިހާރު އެންމެ ފުރަތަމަ އެބޭފުޅުން އަމިއްލަ އިއުތިރާފުވެ ވަޑައިގެންފަ ވާހަކައެއް ދެއްތޯ، މި މާލިއްޔަތު ގާނޫނު އެބޭފުޅުން އޭރު މަޖިލީހުގެ ތެރެއިން ގެންނެވި ބަދަލުތައް. ހަމަ އަމިއްލަ ވިދާޅުވެފައި އޮތީ، ވެރިކަމަށް ވަޑައިގެންފަ ތިމަންނަމެން އޭރު އެ ބަދަލުތައް ގެނައީ ހަމަ އޭރުގެ ސަރުކާރަށް އެކަންތައް ވިޔަނުދިނުމަށްޓަކައި. ތިމަންނަމެންނަށް އޭރުގެ ސަރުކާރަށް އެހެން ސަރުކާރަށް ދަތިކުރުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ ކަމެއް އޭރުވެސް ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ އޮތީ އޭރުގެ އިދިކޮޅު ފަރާތްތައް، އޭރު ޕީޕީއެމް ޑީއާރްޕީ އޭރު އޮތީ. އެހެން އެބޭފުޅުންގެ އޭރު އެކަން އެ ބާރުވެރިކަން އޮތީމަ، މާލިއްޔަތު ގާނޫނަށް ގެނައި ބަދަލުތައް ގެނައީ، ހަމަ ސަރުކާރަށް އުނދަގޫ ކުރަންވެގެން ކުރެވުނު ހުރިހާ ކަމެއް ކުރަމުން ގެންދިޔަ. ދެން އެއާ އެކީގަސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތައް ހަމަ ކުރަމުން ގޮސް ނިންމާފަ އަނެއް ބައި މަސައްކަތްތައް ހިންގަމުން ގޮސް، ވަރަށް ބޮޑުތަން އެ މަޝްރޫއުތައް ކުރިއަށް ގޮއްސަ ހުރީ. އޭގެތެރެއިން ވަރަށް ގިނަ ކަންތައްތައް މާލޭގަސް މިހާރުވެސް އެހެރީ ފެންނަން ދެއްތޯ، ކިތައް އަހަރު ވެގެން ހިނގައްޖެތޯ މާލޭގަ މިހާރު އަޅުގަނޑުމެން މި އަޅާ ފްލެޓްތައް އަޅަމުން ދާތާވެސް. ކީއްވެތޯ މިއޮތް ހުރިހާ ދުނު ނިމި ހުރީ؟ މިބޭފުޅުންގެ ވެރިކަމުގަ މިބޭފުޅުންގެ ބާރުވެރިކަން އޮންނަތާ މިހާރު ވެއްޖެ 5 އަހަރަށް ވުރެ ގިނަ ދުވަސް އިނގޭތޯ. އެހެންވެ ކީއްވެގެންތޯ އެކަންތައް؟ ކަންތައްތައް ނުނިމިފަ ހުރީ. އެހެންވެ ސަރުކާރަކުން ކަންތައްތައް ހިންގަން މިބޭފުޅުންނަށް އަޅުގަނޑުމެން ކަންތައްތައް ހިންގަން އެބޭފުޅުންނަށް ކުރެވުނު ހުރިހާ ދަތިތަކެއް އެބޭފުޅުން ކުރެއްވި. ދެން އޭރުވެސް ހަމަ ކަންދިމާ ކުރި ގޮތުން ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބޮޑު އަޣްލަބިއްޔަތެއް އޭރު ދެއްވީ އޭރުގެ އޮޕޮޒިޝަން ޕާޓީއަށް. ދެއްވީމަ އޭރު ހަމަ ޔާމީން އިސްކޮށް ހުންނަވައިގެން އެކަން ކުރެއްވި. އިނގޭތޯ؟ މި އަސްލަމް މި ހަނދުމަފުޅު އެބަހުރިތޯ، ރައީސް ޔާމީން މަޖިލީހުގެ ތަޅުމުގަ ވިދާޅުވެފަ އޮންނާނެ އިނގޭތޯ، އެމްޑީޕީ ސަރުކާރު ހިނގަމުން އައީ ކޮވެލި ގޮސް ހާލި ހެދީމާ ކާޅު އައިސް ބިސްއަޅާ އުސޫލުންނޭ. އެހެންތޯ އެކަން ހިނގާ ދިޔައީ؟ ކިހިނެއްތޯ އެ ވިދާޅުވާ ގޮތަށްތޯ ކަންކަން ހިނގަމުން ދިޔައީ؟ ރައީސް ޔާމީނަށް އެނގިވަޑައި ނުގަންނަވަނީ ކަންނޭނގެ. ރާއްޖޭގެ ސަރުކާރުތައް ބަދަލުވެގެން ދާއިރު ދައުލަތް ދެމިއޮވޭ. އިނގޭތޯ؟ ދައުލަތް ދެމިއޮވޭ. އަބަދުވެސް އެއްބަޔަކު ކުރަން ފަށާފަ ހުންނަ މަސައްކަތްތައް ދެން އަންނަ ބަޔަކު ކުރަމުން ކުރިއަށް ގެންދާނެ. އަޅުގަނޑުމެން ވެސް ކުރަމުން ގެންދިޔަ އިނގޭތޯ ރައީސް މައުމޫން ކުރައްވަމުން ގެންދެވި ކަންތައްތައް. އަދި އަޅުގަނޑުމެން ކުރަމުން ގެންދިޔަ ކަންތައްތައް ވަހީދުވެސް ކުރެއްވި. އަދި މިހާރުވެސް ރައީސް ޔާމީނުވެސް އެބަ ކުރައްވާ އަޅުގަނޑުމެން ކުރަމުން ގެންދިޔަ ކަންތައްތައް. އެހެންވީމަ އެ ނިސްބަތް އެ ވިދާޅުވާ ބަސްފުޅުގެ މާނަޔަކީ އަޅުގަނޑުމެން ފައްޓާފަ ހުރި ކަންތައްތައް، އަޅުގަނޑުމެން ފައްޓާފަ ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ކުރިން ފައްޓާފަ ހުރި ކަންތައްތައް ކުރިއަށް ގެންދިޔުން އެއީ ކޮވެލި ކާޅު ހާއްޔަށް ބިސްއަޅާ ގޮތަށް ދައްކާ ވާހަކައެއް ކަމަށް ވަންޏާ އަމިއްލައަށް ވެސް ހަމަ އެކަން އެ ކުރައްވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ފައްޓާފަ ހުރި މަޝްރޫއުތައް މިހާތަނަށް ގިނަ ހިނގާފަ ހުރި. އަދި އަމިއްލައަށް މަޝްރޫއެއް ފައްޓަވައިގެން މާގިނަ މަޝްރޫއެއް ނުހިންގެވޭ ރައީސް ޔާމީނަކަށް. އާދެ، މި އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކުރަމުން ދިޔަ ކަމަކީ، އަލިފް ތޮއްޑޫގެ އެމަނިކުފާނު ދައްކަވަމުން ގެންދިޔަ ވާހަކަޔަކީ، ދައުލަތުގެ އޮތް ކޮރަޕްޝަން، ސަރުކާރުގެ ކޮރަޕްޝަނާ ގުޅުން ހުރި ވާހަކަތައް، ދައުލަތުގެ ކޮރަޕްޝަނާ ގުޅުން ހުރި ވާހަކަތައް ދައްކަވަމުން ގެންދަވާއިރު ފާހަގަކުރަން އެބަ ޖެހޭ، އެމަނިކުފާނު ރައީސްކަމަށް ވަޑައިގެންނެވުމުގެ ކުރީގައި އެމަނިކުފާނާ ގުޅޭ ގޮތުން މުޅި ދިވެހި ގައުމުގެ ކޮރަޕްޝަނާ ތުހުމަތު ދިއްކުރަމުން ދިޔަ ބޭފުޅެއް. ދައުލަތުގެ ވަޒީރު ކަމުގަ ހުންނެވިއިރުގައި ކުންފުނިތަކުގެ ޗެއާމަން ކަމުގަ ހުންނެވިއިރުގައި އެމަނިކުފާނާ ގުޅޭ ގޮތުން ލައްކަ ވާހަކަ ދެކެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލު އެބަ ކުރަން ޖެހޭ އެމަނިކުފާނުގެ ނާއިބު ރައީސަށް މިވަގުތު ހުންނެވީ ހައްޔަރު ކުރެވިފަ. އެމަނިކުފާނުގެ ނާއިބު ރައީސަކާ ގުޅޭ ގޮތުން އެމަނިކުފާނު ޒިންމާދާރު ނޫން ވާހަކަފުޅެއް ދެއްކެވިއިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ރައްޔިތުން ސުވާލު އުފައްދާ އެމަނިކުފާނު އެ ވިދާޅުވީ ކީކޭތޯ؟ އަޅުގަނޑުމެން މިއަދު ބޭނުންވޭ އޭގެ ޖަވާބު. އަޅުގަނޑު މިހާރު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެނީ ކޮރަޕްޝަނާ ގުޅޭ ގޮތުން އެމަނިކުފާނު ދައްކާފައިވާ ވާހަކަ ވީޑިއޯ. މި ސަރުކާރުގެ މި ހިނގާދިޔަ ކަރަޕްޝަނާ ދޭތެރޭގަ އަޅުގަނޑު ހިތާމަ ކުރަން. އެކަމް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ މި ކަރަޕްޝަން ހުއްޓަނީ ހަމަ އަޙްމަދު އަދީބާ ހަމައަށް. މި ސަރުކާރުގެ އެހެން ވަޒީރުންނެއް މީގެ ތެރެއަކު ނުހިމެނޭ. އަދި މީކީ ރައީސަށް ވެސް އެނގޭ ކަމެއް ނޫން. މިއާ އެކީ ރަށުތެރޭގަ ހޮޅުއަށިތަކުގަ އަޅުގަނޑުމެން ދެއްކޭ ވާހަކަތައް އަޑު އިވޭއިރު އަޅުގަނޑުމެންނަށް މި އިވެނީ މީގެ ފައިދާ އެކި މީހުންނަށް ލިބޭ. ފައިސާގެ ފައިދާ ކާކަށްތޯ ނުލިބެނީ؟ ފައިސާގެ ފައިދާ ކާކަށްތޯ ނުލިބެނީ؟ އެކަކު އަނެކަކަށް އެހީތެރިވާން ދޭ ފައިސާ، އަދި ސޮދަގާތެއްގެ ގޮތުން ދޭ ފައިސާ ވެސް، އެ ބަލައިގަންނަ މީހާ ބަލައިގަނޭތޯ އެ ސައްހަ ގޮތެއްގަ އޭނައަށް ލިބުނު ފައިސާއެއްތޯ؟ ނޫނީ އެމީހާ އެ ފައިސާ ހޯދީ ސައްހަ ގޮތެއްގަތޯ ކާކުތޯ ބަލައިގަންނަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޙްމަދު އަދީބް އެބަ ހުރި ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންނަށް ވެސް އަދި އެހެން މީހުންނަށް ވެސް އެހީތެރިވެވަޑައިގެން ދެއްވާ. ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. އާދެ، ރައީސް ވިދާޅުވަނީ އިނގޭތޯ، އަޙްމަދު އަދީބާ ހިސާބުން އެމަނިކުފާނު އައްޔަން ކުރެއްވި ނާއިބު ރައީސަކާ ހިސާބުން ދައުލަތުގެ ސަރުކާރުގެ ކޮރަޕްޝަން ހުއްޓިގެން ދާ ވާހަކަ. އަދި އެމަނިކުފާނު ފާހަގަކުރައްވަނީ އެ ވާހަކަފުޅުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، އެ ހިސާބުން އެ ކޮރަޕްޝަން ހުއްޓި އަދީބް ބަންދު ކުރީމާ، ދެން އެހާ ހިސާބުން އެ ހައްގު އަދަބު ލިބެންޖެހޭ ފަރާތެއް ބަންދު ކުރެވިފައި ހުރި ތުހުމަތު ކުރެވޭ ފަރާތް ބަންދު ކުރެވި، މި އަލީ ވިދާޅުވެފާނެތޯ ގާނޫނުގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ ނާއިބު ރައީސަކު އަދާކުރަންޖެހޭ ޒިންމާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލު ކުރައްވާ މަސައްކަތްޕުޅެއް އަދާކުރައްވަން، ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވާ ކަމެއް ކުރައްވަން ޖެހެނީ. އޭގެ މާނައަކީ ކޮބާ؟ ކީކޭތޯ ރައީސް ވިދާޅުވަނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ހަގީގަތުގަ ވިދާޅުވަނީ މި އަދީބް، އަޙްމަދު އަދީބު ކަރަޕްޝަން ހިންގާފައި އޮތީ. ދެން ގާނޫނުގަ މި ބުނަނީ، ގާނޫނު އަސާސީގަ މި ބުނަނީ، ނާއިބު ރައީސަކީ އެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަކީ. އިނގޭތޯ، ގާނޫނު އަސާސީގަ އޮންނަނީ ނާއިބު ރައީސް ވާހަކައެއް ނޫން. އަނެއް މި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެންގެވި ކަމެއް ކުރުމަށް ހުންނަ މީހެއް. އެހެންމާ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ކަމެއް ކުރެއްވީމާ، އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ހަމަ ސީދާ ސީދާ ބަލަން ޖެހޭނެ އެ ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވައިގެން ކުރި ކަމެއްކަމަށް. އެނޫން ގޮތަކަށް ސާބިތު ނުވާހާ ހިނދަކު. އިނގޭތޯ؟ އެނޫން ގޮތަކަށް ސާބިތު ނުވާހާ ހިނދަކު އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ އޯޑަރަށް ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވައިގެން ނާއިބު ރައީސް ކުރެއްވި ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ނާއިބު ކުރެއްވި ކަންތައްތަކެއް ކަމަށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މި އަޙްމަދު އަދީބު މި މަސައްކަތު އެމްއެމްއާރްޕީސީގަ އެ ކަންތައްތައް ހިނގި ދުވަސްވަރުގަ އޮތް އިކޮނޮމިކް ކައުންސިލަށް ބަލާއިރު ގޮސް، އިކޮނޮމިކް ކައުންސިލްގެ ޗެއާމަން އިނގޭތޯ؟ އިކޮނޮމިކް ކައުންސިލްގެ ކޯ ޗެއާމަނެއް ގޮތުގަ މި އިންނަނީ ކޮން ބޭފުޅެއްތޯ؟ އެންމެ އިސް ބޭފުޅެއް ގޮތުގަ މި އިންނަނީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ. އެމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އެ ކައުންސިލެއްގެ އެންމެ އިސް މީހާ، އެންމެ އިސް ވެރިޔާގެ ގޮތުގަ އިންނަ ކައުންސިލެއް މެދުވެރިކޮށް، ކައުންސިލުގެ ދެން ދަށަށް ހުންނަ މީހަކު ހިނގި ކަންތައްތަކެއްގެ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ. އެމަ ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެވެނީ، ތިމަންނައަށް އެނގިގެން ކުރެވުނު ކަންތައްތަކެކޭ ހަގީގަތުގަ ދިޔައީ. މިހެން މިދެންނެވި އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަހުރި، އަޅުގަނޑުމެންނަށް ގޮސްފަ އެބަތި ހަމަ ޚުދު އަޅުގަނޑުވެސް އިން މަޖިލީހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އަދީބު ބަހާ ފައިސާއަކީ ތިމަންނަގެ ފައިސާއެއް. އެމަ ތިމަންނަޔަށް 2018 ކެމްޕޭނަށް އެކި ގޮތުން ލިބޭ ފައިސާއެއް. ދެން އޭގެ ފަހުން މި ވިދާޅުވަނީ، އަދީބު ބެހި ފައިސާއަކީ، އެ ފައިސާގެ ތެރޭގަ އެބަ އެ ހިމެނެނީ އަދީބާ ހިސާބުން ކަރަޕްޝަން ނިމެނީއޭ، ކަރަޕްޝަންގެ ފައިސާ އަދީބު ބެހީ. އެހެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެއްތޯ، ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ކަނޑައެޅިގެން އެނގިގެންކަން މި ހުރިހާ ކަމެއް ހިނގާ ގޮސްފަ މިވަނީ. އަނެއް ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކި ފަހަރު އެ ގޮތަށް އެ ވިދާޅުވަނީ. މީގެ ކުރިން މި ކަރަޕްޝަނުގެ މައްސަލަ ތިލަވުމުގެ ކުރިން ވިދާޅުވަނީ ކަރަޕްޝަނެއް ނޯންނާނެ. މިހާރު ވިދާޅުވަނީ ކަރަޕްޝަން އެބައޮތޭ، ކަރަޕްޝަން އޮތީމަ ދެރަވަމޭ. އަނެއްކާ ދެން ވިދާޅުވަނީ މި ހުރިހާ ގައުމުތައް ކަރަޕްޝަން އޮންނާނީ، މި ގައުމުވެސް ކަރަޕްޝަން އޮންނާނެ. ދެން އޭގެ ފަހުން ވިދާޅުވަނީ އަދީބާ ހިސާބުން ކަރަޕްޝަން ނިމުނީއޭ. އެހެން އަޅުގަނޑު ދަންނަވާނަ، ޚުދު ރައީސުލްޖުމްހޫރިއްޔާ އެނގިވަޑައި ނުގަންނަވާ އެމަނިކުފާނަށް ދެއްކެވޭ ނުދެއްކެވޭ ވާހަކަފުޅު އެނގިވަޑައި ނުގަންނަވާ ހިސާބުގައި މިހާރު ހުރީ. އަލީގެ އެ ޕޮއިންޓަށް ހަމަ އެއްޗެއް ދަންނަވާލަން ބޭނުން. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި މި ހިސާބު، އަދީބާ ހިސާބުން މި މައްސަލަ ނިމުނީއޭ. ދެން ނެތޭ އެހެން އެއްވެސް މީހެއްގެ މީގެ މައްސަލައެއް. އެ ވާހަކަ އެހެން ވިދާޅުވި މާދަމާ އައްސަވައްލަވާ، ފުލުސް އޮފީހުގަ އައްސަވައްލަވާ. މި ތަހުގީގު ނިމުނީތޯ؟ އެމްއެމްޕީއާރްސީގެ ކޮށްފަ އޮތް ވައްކަމުގެ ތަހުގީގު ނިމުނީތޯ؟ މީ ނުނިމޭ ތަހުގީގެއް ކަމަށް ވަންޏާ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އެހެން ވިދާޅެއް ނުވެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ އެނގިވަޑައެއް ނުގަންނަވާނެ. ނުނިމޭ ތަހުގީގެއް ކަމަށް ވަންޏާ މީ ދެ ގޮސް ނިމެނީ ކިހާ ހިސާބަކުން ކަމެއް. އެހެންވީމަ ކަނޑައެޅިގެން ހަމަ އެ ވިދާޅު މާދަމާ ހަމަ މާދަމާ ތިބޭފުޅުން ޖެހޭ އައްސަވަން. މިހާރުވެސް އެބަ އައްސަވަންޖެހޭ. ފުލުސް އޮފީހަށް ގުޅުއްވާ އެބަ އައްސަވަންޖެހޭ ތަހުގީގު ނިމިފަތޯ އޮތީ. ނުނިމޭ ކަމަށް ވަންޏާ ވިދާޅެއް ނުވެވޭނެ އިނގޭތޯ. އަދި މި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކުރެވިގެން ދަނީ އިނގޭތޯ ރައީސުލްޖުމްހޫރިއްޔާ ގަބޫލު ކުރައްވާ ގޮތުގަ އެމަނިކުފާނު ވިދާޅުވެފަ ވަނީ، ދުނިޔޭގެ ކޮރަޕްޝަން އެބައޮތޭ، މީގެ ކުރިން އައި ސަރުކާރުތަކުގެ ކޮރަޕްޝަން އެބައޮތޭ، މި ސަރުކާރުގެ ކޮރަޕްޝަން އެބައޮތޭ. ހަގީގަތުގައި ހުރިހާ ކޮރަޕްޝަންގެ މައްސަލަތަކެއް ބަލާ ފިޔަވަޅުވެސް އަޅަން އެބަޖެހޭ. ކިހިނެއްތޯ އެ ގަބޫލު ކުރައްވަނީ ކޮރަޕްޝަނާ ފަސާދައިގެ އަމަލު އެމަނިކުފާނު އެ ހައްދަވަނީ ފެޝަނަކަށްތޯ؟ ކިހިނެއްތޯ އެ ކީކޭތޯ ވިދާޅުވަނީ؟ އަޅުގަނޑަށް ހަމަ އަނެއް ގަބޫލު ކުރެވެނީ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ގަބޫލު ކުރައްވަނީ ކަރަޕްޝަނަކީ އޮންނަން ޖެހޭނެ އެއްޗެއް ކަމަށް، ކަރަޕްޝަން ނުލާ ކުރިއަށް ނުދެވޭނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވާ ކަހަލަ ބީދައަކުން ވާހަކަފުޅު ދައްކަވަނީ. ދެން އެ ކަންތައްތައް އެ ވާހަކަފުޅު ދައްކަވާ ފަހުން ރީތި ކުރައްވަމުން ވިދާޅުވަނީ އެއްގޮތަކަށް އެކަމަށް ތާއީދު ކުރަނީއެކޭ ނޫނޭ. ބަލަ، ތާއީދު ނުކުރައްވަންޏާ މީގެ ކުރިންވެސް ކަރަޕްޝަން މީހަކު ހިންގާފަ ހުރި އެކަމާ މެދު ފިޔަވަޅު އަޅުއްވުންވީ ނޫންތޯ؟ އަޅުގަނޑުމެން ނުދަންނަމޭ. އަޅުގަނޑު ހަމަ ޚުދު އެއްވެސް ތަނެއްގަ އަޅުގަނޑު ދަންނަވާފަ ނޯންނާނެ އެ ވަކި ބަޔަކަށް ފިޔަވަޅު އަޅާށޭ، ވަކި ބަޔަކަށް ފިޔަވަޅު ނާޅާށޭ. މީގެ ކުރީގެ އެއްވެސް ސަރުކާރެއް ކަރަޕްޝަން މީހުން ހިންގާފަ އޮތްކަމުގަ ވާނަމަ ހަމަ ފިޔަވަޅު އަޅުއްވަން. އިނގޭތޯ؟ އެ ބޭފުޅުން އަތުގަ އޮތީ ރައްޔިތު މަޖިލީހު، އެ ބޭފުޅުން އަތުގަ މި މުއައްސަސާތަކެއް ހުރި، އެ ބޭފުޅުން އަތުގަ ހަގީގަތުގަ މި ޖުޑިޝަލް ސާވިސް ކަމިޝަންގެ މި ކޮމްޕޮޒިޝަން ގޮތުން ބާރާ، އާރާ ބާރާ އަދި ޖުޑިޝަރީ މި ނުފޫޒު ފޯރުވޭ ކަމުގަ ވާނަމަ، ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވަން ނުފޯރުވަމޭ. އެހެންނަމަވެސް، ވަކި މީހަކަށް ދައުވާ ކުރަންވީމަ ދައުވާ ކުރާނެ ކަމުގެ މާކުރިން އިންޒާރު ދެއްވާ އެބަ، އެ ދައުވާ ސަބަބު ކުރެވިގެން އެބަދޭ. އަދި ހުކުމް ވެސް މާކުރިން އެބަ ވިދާޅުވޭ، އެއާ އެއްގޮތަށް ހުކުމް ވެސް ކުރެވިގެން ދަނީ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރާ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެހެން މީގެ ކުރިން ސަރުކާރުތަކުގަ ކަރަޕްޝަން ހިންގާފައި ހުރި އެ ވާހަކަ ދައްކަން ހުންނާނެ ކަމެއް ނެތް އިނގޭތޯ. އެ ހިންގާފައި ކަމުގަ ވަންޏާމުން އެކަމާ އަދި މިހާރު ބައްލަވަމާ ހިންގަވާ އިނގޭތޯ. އެމަނިކުފާނު ދައްކަވަންޖެހޭ ވާހަކަފުޅުތަކުން ބަލާ މުޅިން ވެސް މުޅިން ހުރިހާ ކަމަކުން ރެކިވަޑައިގެން އެމަނިކުފާނަކީ މީގެ އެއްވެސް ކަމެއްގެ ޒިންމާ ނަގަން ޖެހިވަޑައިގަންނަވާ ބޭފުޅެއް ކަމަށް ގަބޫލެއް ނުކުރައްވާ. އަދީބާ ހިސާބުން ކޮރަޕްޝަން ނިމިގެން ދަނީ. ދައުލަތުގެ ފައިސާ 1.2 ބިލިއަން ރުފިޔާ އެހެން ތާކަށް ޖަމާވީމަ އެމަނިކުފާނު ކުރައްވާނެ ކަމެއް ނެތް. ހަގީގަތުގައި ރައްޔިތުން މިކަމާ ކަންބޮޑުވޭ. އަޅުގަނޑުމެން ބަލަމާ ހިނގާތޯ މި ކަރަޕްޝަންގެ މައްސަލަޔާ ގުޅޭ ގޮތުން އަދީބް އެ ފައިސާ ބޭނުން ކުރެއްވި ގޮތާ ގުޅޭ ގޮތުން ނުވަތަ ކޮރަޕްޝަންގެ މައްސަލަ ތެރެއިން އަދީބް ވެންނެވި ގޮތާ ގުޅޭ ގޮތުން އެމަނިކުފާނު ދައްކާ ވާހަކަ އަޅުގަނޑު މިފަހަރު ގެނެސްދޭ ތިބޭފުޅުންނާ ހިސާބަށް އިތުރު ވީޑިއޯ ކްލިޕެއް. ދެން ކުރީގެ އޮޑިޓަރ ޖެނެރަލް ވެސް މިހާރު ދައްކަވާ ވާހަކަ، މަގާމުގަ ހުންނެވިއިރު ނުދެއްކެވުނު ވާހަކައެއް މިހާރު ދައްކަވާއިރު އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަޔާއެކީ ދަންނަވާލަން ޖެހެނީ. ކީއްވެގެންތޯ އެމަނިކުފާނާ އަޅުގަނޑު އެއްވެސް ގޮތަކަށް އެމަނިކުފާނުގެ ފިކުރު އަޅުގަނޑަށް ޝައުގުވެރި ކުރަން އެމަނިކުފާނަށް ފްލެޓެއް ދޭންވީ؟ ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. އާދެ، އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ އިނގޭތޯ، އޮޑިޓަރ ޖެނެރަލްއާ ގުޅޭ ގޮތުން ދައުލަތުގެ ކޮރަޕްޝަނެއް ހިނގާ ދިޔުމުން ދައުލަތުގެ އޮޑިޓް ކުރަން ހުންނަ އެންމެ އިސް ބޭފުޅަކީ އޮޑިޓަރ ޖެނެރަލް. އޮޑިޓަރ ޖެނެރަލް ދައުލަތުގެ ތެރޭގައި ކޮރަޕްޝަނާ ގުޅޭ ގޮތުން ނުވަތަ ފައިސާގެ މުއާމަލާތް ހިނގަމުންދާ ގޮތާ ގުޅޭ ގޮތުން އެއްވެސް މައުލޫމާތެއް ރައީސުލްޖުމްހޫރިއްޔާ އަރުވާ ނެތްކަމަށް އެ ވިދާޅުވަނީ. މީ ރައީސުލްޖުމްހޫރިއްޔާ އިނގޭތޯ، އަޅުގަނޑުމެން އިންތިހާބުކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ މިއަދު ރައްޔިތުން ކުރިމަތީގަ ރައްޔިތުންނަށް ޖަވާބުދާރީވެވަޑައިގަންނަވަން ހުންނެވި ބޭފުޅަކީ ވެސް ހަމަ އެމަނިކުފާނު. އެމަނިކުފާނު ވިދާޅުވަނީ އެމަނިކުފާނު އެނގިވަޑައެއް ނުގަންނަވާ. އަޅުގަނޑު އެބަޖެހޭ ބަލަން އިނގޭތޯ އޮޑިޓަރ ޖެނެރަލްއަށް މިކަން އެނގިވަޑައިގެންފައިތޯ ނޫންތޯ. އަޅުގަނޑުމެން މިހާރު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެނީ އޮޑިޓަރ ޖެނެރަލް، އޭރުގެ އޮޑިޓަރ ޖެނެރަލް ނިޔާޒް އިބްރާހިމް މި މައްސަލަ ދައްކާ ވާހަކަފުޅު. މި ހުރިހާ މައްސަލަތަކާ އެކީގަ، އެ މައްސަލަތައް އަޅުގަނޑުމެން ތަހުގީގީ އިދާރާތަކަށް ހުށަހެޅިން، އެންޓި ކަރަޕްޝަން ކަމިޝަނަށް ހުށަހެޅިން، މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް ހުށަހެޅިން، އޭގެ އިތުރުން ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅިން، ދިވެހިރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާއަށް ރިޕޯޓް ހުށަހެޅުމުގެ އިތުރުން އަޅުގަނޑު ޕާސަނަލީ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްފަ މި މައްސަލަތައް ވަރަށް ސީރިއަސް ކަމަށް ދެންނެވި މިކަންތައްތައް މިގޮތަށް ހިނގާ ކަމަށް، ރައްޔިތުންގެ ހައްގުތަކެއް ހިމެނޭ އެތައް ފައިސާއެއް މިގޮތަށް އާއްމު ފަރުދުންގެ އެކައުންޓްސްތަކަށް ވަދެގެން ދާ ކަމަށް، މި ރާއްޖޭގެ ރައްޔިތުންގެ މިލްކިއްޔާތުގެ ހިމެނޭ ރަށްތައް ވިއްކައިގެން ދައުލަތުގެ އެކައުންޓްތަކަށް ފައިސާ ނުވަދެ އެހެން އިންޑިވިޖުއަލް ކުންފުނިތަކާ އިންޑިވިޖުއަލް މީސްމީހުންގެ އެކައުންޓްސްތަކަށް ފައިސާ ވަދެގެން ދާކަން ރައީސުލްޖުމްހޫރިއްޔާ ސަމާލުކަމަށް އޮންނާނެ ގެނެސް. މިހާ ހިސާބުން އަޅުގަނޑުމެން ދުލެއް ނުކުރަން އިނގޭތޯ. އެމަނިކުފާނު އެ ވިދާޅުވަނީ، ކުރީގެ އޮޑިޓަރ ޖެނެރަލް ފާހަގަކުރައްވަނީ ތިމަންނަ ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވީ، މެދު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ޖަވާބާ ގުޅޭގޮތުން ނުވަތަ އެ މުއާމަލާތް ހިނގާދިޔަ ގޮތް އެ ވިދާޅުވަނީ ވަރަށް ސާފުކޮށް. މި ހިސާބުން އަޅުގަނޑުމެން އޮޑިޓަރ ޖެނެރަލް ކައިރި އަހަން މަޖުބޫރު އިނގޭތޯ އެމަނިކުފާނު ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވިންތޯ މިކަންކަން މިގޮތަށްތޯ ހިނގަނީ. ތިބޭފުޅުން ބައްލަވާލައްވާ އިނގޭތޯ އޭރު ވިދާޅުވެފައި އޮތް ވާހަކަ. އަޅުގަނޑަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން ލިބުނީ ވަރަށް ބޮޑު ހައިރާންކަމެއް. މިހެން މިދެންނެވީ އެއީ ދިވެހި ދައުލަތުގެ އެންމެ އިސް ވެރިއެއްގެ ހައިސިއްޔަތުން އެބޭފުޅާ އަޅުގަނޑަށް ދެންނެވި ވާހަކަތަކަކީ އަޅުގަނޑަށް ބަލައިގަނެވޭނެ، އާއްމު ފަރުދެއްގެ ހައިސިއްޔަތުން އޭރުގެ އޮޑިޓަރ ޖެނެރަލް ހައިސިއްޔަތުން އަޅުގަނޑަށް ބަލައިގަނެވޭނެ ކަންތައްތަކެއް ނޫން. އެއީ ވިދާޅުވީ، ކޮބައިތޯ މައްސަލަޔަކީ؟ ދައުލަތަށް ކޯޗެއް ގެއްލިގެންތޯ ތި އުޅުއްވަނީ؟ ތިމަން މަނިކުފާނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އޮޑިޓަރ ޖެނެރަލް ނިޔާޒް އިބްރާހިމް ވަރަށް ބޮޑަށް ޒާތީ ވެވިގެންނޭ ތި އުޅެވެނީ. އިނގޭތޯ؟ މި އަޅު ދެންނެވިން ދައުލަތަށް ގެއްލިއްޖެ ނޫންތޯ ދައުލަތުގެ ފައިސާ ނަހަމަ ގޮތުގަ އެހެން ބައެއްގެ އެކައުންޓްތަކަށް ޓްރާންސްފާ ކުރުމަކީ ދައުލަތަށް ލިބުނު ގެއްލުންތޯ؟ އަޅުގަނޑަށްވެސް އެގޮތަށް ފައިސާ ލިބޭ ކަމަށް ވިއްޖެ އަޅުގަނޑު ވަރަށް ބޮޑެތި ނަފާ ނެރެވޭ ވިޔަފާރި އޭގެން ކޮށްފައި ފައިސާ އަނބުރާ ދައްކަފާނަމޭ. އެގޮތަށް އެންމެނަށް ވަކި ބަޔަކަށް ލިބޭ ކަމަށް ވިއްޖެ ދިވެހި ދައުލަތުގެ ފައިސާ ހުރިހާ ރައްޔިތުންނަށް އެ އުސޫލު މަތިން ލިބެން ޖެހޭ ނޫންތޯއޭ؟ ބައްލަވާ އިނގޭ ތިބޭފުޅުން ބައްލަވާ ގައުމެއްގެ އޮޑިޓަރ ޖެނެރަލް ރައީސުލްޖުމްހޫރިއްޔާއާ ދެއްކޭ ވާހަކަފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާ ސަމާލުކަމަށް ގެންނެވި މައްސަލަ މިދައްކަނީ ދިވެހިންގެ ފައިސާ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިންގެ ފައިސާ ނަހަމަ ގޮތުގަ ބޭނުންކުރެވިގެން ދިޔަ ދިއުމެއްގެ މައްޗަށް ބިނާކޮށް ދައުލަތުގެ އޮޑިޓަރ ޖެނެރަލް ދެއްކޭ ވާހަކަ. އަދި ވިދާޅުވެދެއްވާނަންތޯ މިހާރު އެ ދެކެވުނު ވާހަކަ މައްޗަށް ބަލާ ރައީސުލްޖުމްހޫރިއްޔާ މައްޗަށް ކޮން ދައުވާއެއްތޯ ކުރެވޭނީ؟ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް މި ކަރަޕްޝަން ހުއްޓުވުމަށް މަނާކުރުމާ ބެހޭ ގާނޫނުގެ ދަށުން ދައުވާ ކުރެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ކަރަޕްޝަންގަ ބައިވެރިވަޑައިގެންނަވާފަ ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް އެއިން ދަލީލު ލިބޭ. އަދި އޭގެ އިތުރުން މި ކަރަޕްޝަންގެ މައްސަލަތަކެއް ކަރަޕްޝަންއާ ގުޅިގެން މި އަޅަންޖެހޭ ފިޔަވަޅުތައް އެމަނިކުފާނު ނާޅުއްވާ ހުރިކަމުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ހަމަ އިހުމާލުވެފަ ވާކަން އަޅުގަނޑުމެންނަށް އެބަ ކަނޑައެޅިގެން ފެނޭ. އެއީ އޮޑިޓަރ ޖެނެރަލް، ކުރީގެ އޮޑިޓަރ ޖެނެރަލް ދެއްކެވި ވާހަކައިން އަޅުގަނޑުމެން އެނގި ހިނގައްޖެ އެބޭފުޅާ ރައީސުލްޖުމްހޫރިއްޔާގެ ސަމާލުކަމަށް އެކަން ގެންނަވާފަ ވާނެ ކަމަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެކަމާ ދެއްވި ޖަވާބު އިނގޭތޯ ކޯޗެއް ގެއްލިގެން ހެއްޔޭ ތި އުޅެނީ، ޒާތީވެގެންނޭ ނިޔާޒް އިބްރާހިމް ތި އުޅުއްވަނީ ކިޔާފަ ދެއްކެވި ވާހަކަ. އަނެއްކާ އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް މި ފެނުނީ ދޮގު ހެދިތަން އިނގޭތޯ. މި ތޮއްޑޫގަ ދެއްކެވި ވާހަކަ ދޮގު އިތުރުފުޅު ހައްދަވާފި. އެހެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކަނޑައެޅިގެން ދޮގާ މަކަރާ އޮޅުވާލުން މީގަ އެބައޮތްކަން. އަދި އޭގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް އެބައޮތް. ދަންނަވަންތޯ އަދީބާ ހިސާބުން ކަރަޕްޝަން ނުނިމޭ އިނގޭތޯ. އެ ވިދާޅުވީ ނޫންތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ އަދީބު އެ ކޮރަޕްޝަންގެ ފައިސާއިން ނުވަތަ އެމްއެމްއާރްޕީސީގެ ފައިސާއިން ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް ފައިސާ ދީފަ ވާނެ. ކޮބާތޯ މެމްބަރުން؟ ރައީސުލްޖުމްހޫރިއްޔާ އެނގިވަޑައިގަންނަވާނެ އެހެންވީމަ ދެއްވި މެމްބަރުންނާ ފައިސާ ލިބުނު މީހުންނަށް އެމީހުން މައްސަލަތައް ކޮބާތޯ؟ މިހާރު އެ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން އެބަތިބި ރައްޔިތު މަޖިލީހުގެ. އެހެންވިއްޔާ އެ މެމްބަރުންގެ މައްސަލަ ބަލަން ޖެހޭ ނޫންތޯ؟ އެ އަދީބު ފައިސާ ދީފަވާ ހުރިހާ މީހުންގެ މައްސަލަތައް ބެލެން ޖެހޭ ނޫންތޯ؟ އަދި ނުބެލިގެން މިއުޅެނީ. އެހެންވީމަ ނުބެލޭ ކަމުގަ ވަންޏާ އޭގެ މާނައަކީ ރައީސުލްޖުމްހޫރިއްޔާ އަދިވެސް އެ ހުންނެވީ ހަމަ އެފަދަ އެ ކަމާގެން ނުވަތަ ކަރަޕްޝަން ހިންގާފަވާ ފަރާތްތަކާ އެކީގަ މަސައްކަތްކޮށް ކުރިއަށް ގެންދާށޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިގޮތުގެ މަތިން ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން އެބަ މަޖުބޫރު ކުރައްވާ އެ ބޭފުޅުން ހަމަ ހަގީގަތު އަޅުގަނޑު ދަންނަވާނީ ފާޑެއް ގޮތަކަށް ކިޑްނެޕް ކުރައްވާފަ ތިބެނީ. އެ ގޮތަށް އަދީބު ފައިސާ ދެއްވާފަ ހުރީމަ އެކަމުގަ ނާޖާއިޒް ފައިދާ ނަންގަވައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވަނީ ތިބަ ކަލޭމެން ޖެހޭނެ ތިމަންނަ ދިފާއު ކުރަން. ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަކީ ރައީސުލްޖުމްހޫރިއްޔާ ދިފާއުކޮށް ވާހަކަ ދައްކަން ތިބޭ މީހުންނެއް ނޫނޭ އިނގޭތޯ. އެ އޮޅުވާލައްވާ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންގެ ހަގީގަތު އެބޭފުޅުންނަށް އެ ޖެހިފައި މަޅިއެއްގެ ދަންތޫރައިގެ ޖެހިފަ ދެވީމަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރައްވަނީ. އަލީ ބައްލަވާ އިނގޭތޯ، ވަރަށް ސާފު އިނގޭތޯ އަޅުގަނޑުމެންނަށް މިހާރު ތި ވިދާޅުވި އެއްޗެއް. ނަމަވެސް އަސްލަމް ބައްލަވާ، އެމަނިކުފާނު އެ ދެއްކި ވާހަކަފުޅުގަ އަދީބާ ހިސާބުން ކޮރަޕްޝަން ނިމެނީ އިތުރު ވަޒީރެއް ކަމަށް ބައިވެރިވަޑައި ނުގަންނަވާ ކަމަށް ވިދާޅުވަނީ. އެހެން ނަމަވެސް އާއްމު ގޮތެއްގަ ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ ދައްކަވާ ވާހަކަފުޅު ދިމައެއް ނުވޭ. ކިހިނެއްތޯ ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުގަ ހުންނެވި ބޭފުޅަކު ދައްކަވާ ވާހަކަ އިރުއަރާ އޮއްސޭއިރަށް ބަދަލުވާ ކަމަށް ވެއްޖެ. ދެން ރައްޔިތުން ކޮން އިތުބާރެއްތޯ ކުރަނީ؟ ކީކޭތޯ އެ ވިދާޅުވަން އެ އުޅުއްވަނީ؟ ރައްޔިތުންނަށް ކޮން އޮޅުވާލުމެއްތޯ އެ އޮޅުވާލައްވަން އެ އުޅުއްވަނީ؟ އަޅުގަނޑު ހަމަ ތަކުރާރު ކޮށްލަން ބޭނުން. އިނގޭތޯ؟ ތަކުރާރު ކޮށްލަން ބޭނުން މި ތަހުގީގު ނިމިއްޖެތޯއޭ؟ އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުން، އެމްއެމްޕީއާރްސީގެ ވައްކަމުގެ މައްސަލަ. އަޅުގަނޑު މި ކޮރަޕްޝަންގެ ވާހަކަ، ކޮރަޕްޝަނެއް ނޫން އަޅުގަނޑު މި ކިޔަނީ، ވައްކަން. އެމްއެމްޕީއާރްސީގެ ވައްކަމުގެ މައްސަލަ ތަހުގީގުކޮށް ނިމިއްޖެތޯއޭ؟ ތަހުގީގުކޮށް ނިމުނީމަ ނޫނިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނޫން، އަދި އެހެން ބޭފުޅަކަސް ވިދާޅެއް ނުވެވޭނެ އިނގޭތޯ. މި ހުއްޓެނީ މި ހިސާބުގަ، ނިމުނީއޭ މި ހިސާބު. އެހެންވެ، ނުނިމޭ މައްސަލައެއްގަ ދެން ނުނިމޭ ކަމަށް ވަންޏާ، ކަނޑައެޅިގެން އަނެއްކާވެސް އިތުރުފުޅެއް އޮޅުވާލަން މަސައްކަތް ކުރައްވަނީ. އަނެއްކާވެސް ހަމަ ތިމަންނޭ ކުރީގަ މިކަން ހިނގާދިޔަ ކަމަށް ނޭނގޭ ކަމަށް ވިދާޅުވާ ވާހަކަ، ނިޔާޒް އިބްރާހިމް ތިމަންނަ ކައިރީގެ ވާހަކަ ވިދާޅެއް ނުވޭ ވިދާޅުވި ގޮތަށް އަނެއްކާވެސް އިތުރުފުޅެއް ހައްދަވަނީ. އަސްލަމް މަޑުކުރައްވާ. އަޅުގަނޑުމެން ގަބޫލު ކުރަންތޯ ރައީސް ޔާމީނާ ގުޅޭ ގޮތުން ރައީސް ޔާމީންގެ ވަޒީރަކު މާކުރިން މިކަމުގެ ބިރުވެރި ހަބަރު ދެއްވާފައި އިނގޭތޯ؟ މި ކަންކަން ބަދަލުވެގެން ދާނެ ގޮތުގެ ވާހަކަ ދައްކާފަ އޮތީ އުމަރު ނަސީރު މިހާރުގެ ހޯމް މިނިސްޓަރ. އަޅުގަނޑުމެން މިހާރު ތިބޭފުޅުންނާ ހިސާބަށް މިގެނެސްދެނީ ދައުލަތުގެ ތިޖޫރިއާ ހުރި ތަނަށް ވެގެން ދާނެ ގޮތް، ދައުލަތުގެ ފައިސާ ވެގެން ދާނެ ގޮތާ ގުޅޭ ގޮތުން އޭރުގެ ހޯމް މިނިސްޓަރ ދައްކާ ވީޑިއޯ ކްލިޕް. އަޅުގަނޑު ޕީޕީއެމް މެމްބަރުންނަށް ދަންނަވަނީ، އަބްދުﷲ ޔާމީންނާ މި ގައުމުގެ ވެރިކަން ހަވާލުކޮށްފިއްޔާ، ދައުލަތުގެ ތިޖޫރި އިންދާ އިންނާނީ ވަޅުގަނޑެކޭ. ތިޖޫރި ވެސް ނީންނާނެ، ތިޖޫރި ވެސް. މީ އަޅުގަނޑުމެންގެ ތަޖުރިބާއެއް އިނގޭތޯ، ތަޖުރިބާއިން ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ، މި ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ، ކޮރަޕްޝަންގެ ބޮޑު ބައިގަނޑެއްގެ އަތްމައްޗަށް މި ގައުމު ދިޔަ ނުދިނުމަށްޓަކާ، މި ގައުމު ސަލާމަތްކޮށް، އަޅުގަނޑުމެންގެ ގައުމިއްޔަތު ހިމާޔަތް ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ﷲ އިރާދަކުރެއްވިޔާ ބަރަކާތް. އަޅުގަނޑު މިހިރީ ތިބޭފުޅުންނާއެކުގަ އަޅުގަނޑު ކުރެވޭ ހުރިހާ މަސައްކަތެއް އިރާދަކުރެއްވިޔާ މި ފަހަރު ކުރާނަން. އަޅުގަނޑުމެންނަށް އޮތް ހިތާމަޔަކީ، މިއަދު އެ ވަޒީރުކަމުގަ ހުންނެވި ބޭފުޅާޔަށް މިއަދު ހަގީގަތާ އެއްގޮތަށް އެއްޗެއް ވިދާޅުވާން ކެރިވަޑައިގަންނަވާނެތޯ؟ މި ސުވާލު އަޅުގަނޑުމެން ރައްޔިތުން ކުރާ ސުވާލަކީ، މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދައުލަތަށް އިހުލާސްތެރި ނުވަތަ ރައްޔިތުންނަށް އިހުލާސްތެރި ހިދުމަތެއް ކޮށްދޭ މީހަކު ވާނަމަ، އެ މީހަކު ބަލާކަށް ނުޖެހޭ ގައުމު އޮތް ހާލަތަކަށް. މި އެ ހާލަތު ކަމަށް ވެއްޖެއްޔާ، އެ ހާލަތާ އެއްގޮތަށް އެމަނިކުފާނު ޖެހޭނީ އެ އެއްޗެއް އާއްމު ކުރައްވަން. އަލީ ވިދާޅުވެ ބައްލަވާ، އޭރުގަ އެގޮތަށް ވިދާޅުވި ވަޒީރަކު މިހާރު އަނގަބަޑުން ލާން ހުންނަވަން ޖެހޭ ކަމަށް ވާ ނަމަ، އެކަން ނުކުރައްވާ، އަލުން މިހާރުގެ ހާލަތު އޮތް ގޮތް، މި ފެކްޓް، މި ހަގީގަތް ހާމަ ނުކުރައްވާ ކަމަށް ވެއްޖެއްޔާ، އެ ވަޒީރަކީ ދައުލަތުގެ ރައްޔިތުންނަށް އިހުލާސްތެރިވުމަށްޓަކާ ގާނޫނީ ހުވައެއް ކުރައްވާ ހުންނެވި ބޭފުޅަކަށް ވަންޏާ، ދެން ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑުމެންނަށް އެ ހަގީގަތުގަ އެ ވަޒީރުގެ އިންޓެގްރިޓީއާ ދޭތެރޭ ނުވަތަ އެ ބޭފުޅާގެ ނަޒާހަތްތެރިކަމާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ސުވާލު އުފެދޭ. އެއީ އެހެން ވިދާޅުވެފަ ހުރި ވަޒީރަކު މިހާރު ކަންތައްތައް ގައުމުގެ ހާލަތު މިހާ ހިސާބަށް ދިޔާމާ ވެސް ހަމަ އެކަމާ ގުޅިގެން އެއްވެސް އެއްޗެއް ވިދާޅު ނުވެ އެ ހުންނަވަނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ވަޒީރު ބޭނުންފުޅުވާ ކޮންމެސް އެހެން ކަމެއް އެބަ އޮވޭ. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ 2018ގަ މި ޕީޕީއެމްގެ ޕްރައިމަރީއަށް ކުރިމަތިލައްވާ އިރުގަ މި ހުރިހާ ވާހަކަތަކެއް އެއްކުރައްވައިގެން އެ ވާހަކަ ދައްކަވަން ހުންނަވާ ކަހަލަ ހުންނަވަނީހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އުމަރު ނަސީރު ބޭނުންވަނީ މިހާރު އެ މަނިކުފާނަށް ލިބިވަޑައިގެންނެވި ހުރިހާ މައުލޫމާތެއް އެ މި އިންޓެލިޖެންސް މައުލޫމާތާ އަދި މި ހިނގި އެމްއެމްއާރްޕީސީގެ މި އަސްލަމް ވިދާޅުވި ވައްކަމުގެ މައްސަލާގަ ތަހުގީގުން ލިބުނު ހުރިހާ މައުލޫމާތެއް 2018ގަ މި ރައީސް ޔާމީނާ ދެކޮޅަށް ބޭނުންކުރުމަށްޓަކާ ބޭފުޅާ ހަގީގަތުގަ ހިފަހައްޓާގެން ހުރިކަމަށް އަޅުގަނޑަށް ފާހަގަ. ސާފު އިނގޭތޯ. އަޅުގަނޑު ބަލަމާ ހިނގާ އިނގޭތޯ. އަޅުގަނޑު ބައްލަވާ ވިސްނަމާ ހިނގާ އެންމެ ފަހުން ތޮއްޑޫގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ތުހުމަތުގަ ތިބޭ ބޭފުޅުން ގައުމުގެ ވެރިކަމަށް ވަޑައިގަންނަވަން މަސައްކަތް ކުރައްވާ ކަމަށް ވާނަމަ، ކޯޓްތަކަށް ވަޑައިގެން އެބޭފުޅުން މައުސޫމް ބޭފުޅުން ވަޑައިގަންނަވާށޭ. ތުހުމަތުގަ ތިއްބަވާ ބޭފުޅުންނަށް، ތުހުމަތުގަ ތިއްބަވާ ބޭފުޅުންނަށް ގައުމުގެ ވެރިކަން ހަވާލު ކުރުމަކީ ވަގަކަށް ނީލަން ފިހާރައިގެ ވަތްގަނޑު ހަވާލު ކުރުން ފަދަ ކަމެކޭ އެމަނިކުފާނު ވިދާޅުވަނީ. އަޅުގަނޑުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެނީ ތުހުމަތު ކުރެވޭ ފަރާތްތަކާ ގުޅޭ ގޮތުން އެމަނިކުފާނު އަލިފުށި ތޮއްޑޫގަ ދެއްކެވި ވާހަކަފުޅުގެ ވީޑިއޯ ކްލިޕް. ރާއްޖޭގެ ވެރިކަމާ ހަމަޔަށް އަންނަން ވާނީ، ރާއްޖޭގެ ގާނޫނުތަކާ، ދީނީ އުސޫލުތަކާ، ރާއްޖޭގެ އަދަބުތަކާ އެއްގޮތަށް ދަމަހައްޓަން ހިތްވަރު ހުރި، އަދި އެމީހުންގެ ފަރާތުގަ އެފަދަ ކުށެއްގެ ތުހުމަތު ނޫނިޔާ އެފަދަ ކުށެއްގެ ހުކުމް ނެތް މީހުން، ކުށްކުރާ މީހުން އައިސް، ކުށް އެމީހުންގެ މައްޗަށް ސާބިތުވެފަ ތިބި މީހުން އައިސް، އަޅުގަނޑުމެންގެ އުސޫލުތަކާ އެއްގޮތަށް ވެރިކަން ކުރެވޭނެ ކަމަށް ބުނާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން މިބުނަނީ ނީލަން ފިހާރައިގެ ބޮޑު ސޭޓަކަށް ވަގަކު ބޭންދިޔަސް ހަމަ ރަނގަޅުވާނެ. ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. އާދެ، މި ރައީސަކީ ތުހުމަތުތަކެއް ނުކުރެވޭ ބޭފުޅެއްތޯ؟ މި ރައީސްގެ މައްޗަށް ކޮރަޕްޝަންގެ ތުހުމަތެއް ނުކުރެވޭތޯ؟ މި ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ބޭނުންވޭ. އަލީ ވިދާޅުވެފާނަންތޯ، 800 މިލިއަން ޑޮލަރުގެ މައްސަލާގަ މި ރައީސްގެ މައްޗަށް ތުހުމަތު ނުކުރެވޭތޯ؟ މި ރައީސްގެ މައްޗަށް ކުރެވޭ އިތުރު ތުހުމަތުތަކެއް ނެތްތޯ؟ ވިދާޅުވެބައްލަވާ. މީ އެވަރުގެ ބޭފުޅެއްތޯ މި ހުންނެވީ ރައީސް ކަމުގަ؟ އަޅުގަނޑު ދަންނަވާނީ މި މައްސަލާގަ، މި އެމްއެމްއާރްޕީސީގެ މައްސަލާގަ މި އެންމެ ބޮޑަށް ތުހުމަތު ކުރެވޭ ބޭފުޅަކީ ރައީސް ޔާމީން. އެއީ އަޙްމަދު އަދީބާ އަދި އޭގެ އިތުރުން މި މައްސަލާގަ ސުވާލު ކުރެވުނު ހުރިހާ ފަރާތެއްގެ ބަޔާންތަކުން ނުވަތަ އެމީހުންގެ ބަހުން އެމީހުން އެބަ ބުނޭ ރައީސް ޔާމީން ވިދާޅުވެގެން، ރައީސް ޔާމީން ވިދާޅުވި އެކައުންޓުތަކަކަށް ވިދާޅުވި ކަންތަކެއް ތިމަންނަމެން ކުރީ. އެހެންވީމަ ރައީސް ޔާމީން ޚުދު އެ ބޭފުޅާ އެ ވިދާޅުވާ ގޮތަށް ރައީސް ޔާމީނަކީ މައުސޫމު ބޭފުޅެއްކަން އެބަ ޖެހޭ ދެއްތޯ ދައްކަވަން. މިހާރު ރައީސް ޔާމީނަކީ މައުސޫމް ބޭފުޅެއްކަން ދެއްކެވުމަށްޓަކާ ރައީސް ޔާމީން އެބަ ޖެހޭ ތަހުގީގަށް ކުރިމަތި. މަޑުކުރައްވައްޔާ، އަދި މަޑުކުރައްވާ. އިނގޭތޯ، އެމަނިކުފާނަކީ މައުސޫމް ބޭފުޅެއްކަން ދެއްކެވުމަށްޓަކާ، އެ ހުރިހާ ހަގީގަތެއް އެނގޭ ބޭފުޅުން ގެންގޮސް ކުޑަގޮޅީގަ ބައިތިއްބާފަތޯ މައުސޫމް ބޭފުޅަކަށް ވަޑައި ރައީސްކަމަށް ބޭފުޅުން ކުރިމަތިލައްވާ ވާހަކަ ދައްކަވަން. އެހެންތޯ އެކަން އޮންނަންޖެހޭ؟ ނޫން، އެއްގޮތަކަށް ވެސް އެހެން ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ ރައީސް ޔާމީނާ އެއްވެސް ގޮތަކަށް ސުވާލެއް ނުކުރެވޭ. މި އެންޓި ކަރަޕްޝަން ކަމިޝަނަކަށް ވެސް ހާޒިރެއް ނުކުރެވޭ. އަދި ޕޮލިހުންނަށް ވެސް ރައީސް ޔާމީނަކާ ހާޒިރުކޮށް ސުވާލެއް ނުކުރެވޭ. އެ ހުރިހާ މިތިބަނީ ބިރުން ވީ. އެ މި ހަމަ ވަޒީފާއިން ވަކިކޮށްފާނެތީ، ޕޮލިހުން ވެސް އެމީހުން ވަޒީފާއިން ވަކިކޮށްފާނެތީ، އެންޓި ކަރަޕްޝަން ކަމިޝަނުގަ ތިބި މެމްބަރުން ވެސް އެމީހުން ވަޒީފާއިން ވަކިކޮށްފާނެތީ. އެކަމަކު، އެންމެންނަށް ވެސް އެނގޭ އިނގޭތޯ، މި އޭސީސީގަ ތިއްބެވި ބޭފުޅުންނަށް އެބަ އެނގޭ، އަދި ޕޮލިހުގަ ތަހުގީގު ކުރާ ހުރިހާ އެންމެންނަށް ވެސް އެބަ އެނގޭ، މި މައްސަލާގަ އެންމެ ބޮޑު ތުހުމަތު ކުރެވޭ މީހަކީ، އެ ބޭފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ތުހުމަތު ކުރެވި ހުއްޓާ، ދެން ކައިރީގަ ތިބި ވަށައިގެން ތިބި އެންމެހާ އެންމެން ޖަލަށް ލާފަ، ދެން ތިބި ބަޔަކު އަރުވާލާފަ، ދެން މި ވިދާޅުވަނީ ގާނޫނު އިމުގެ ތެރެއިން ތިމަންނަޔާ ކުރިމަތިލާން އަންނާށޭ ނުވަތަ މައުސޫމް މީހެއްކަން ދައްކަން އަންނާށޭ. ބަލަ، ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވާ އިރުގަ، ޚުދު ރައީސުލްޖުމްހޫރިއްޔާއަށް އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނީ މި ގައުމުގެ ހާލަތު އެއްގޮތް، ގައުމުގެ ކޯޓުތަކުގެ ހާލަތު އެއްގޮތް. ރައީސުލްޖުމްހޫރިއްޔާ މިދިޔަ، މި 2013 ކެމްޕޭނުގަ ވިދާޅުވެފަ ނޫންތޯ އޮތީ، ދިވެހިރާއްޖެ ޖުޑިޝަރީ އޮތީ މިވެނި މިވެނި ގޮތަކަށޭ، އަދި ޖުޑިޝަރީ އިސްލާހު ކުރުމަށްޓަކާ ތިމަން މަނިކުފާނުގެ ޒައާމަތުގަ މަސައްކަތް ކުރައްވާނަމޭ. އާދެ، ކޮބައިތޯ އާދެ، މަސައްކަތް ނުކުރައްވައޭ މި އިނގޭތޯ؟ އަލީ މަޑުކުރައްވާ. އިނގޭތޯ އަސްލަމް ވިދާޅުވި ބައްލަވާ، 2009 ވަނަ އަހަރު ތެރޭގަ އުފެއްދެވި، އިނގޭތޯ 2009 ވަނަ މޭ މަހުގެ 16 ވަނަ ދުވަހު ހަނދާންވަނީ އުފެއްދެވި ރިޔާސީ ކޮމިޝަން، ރައީސް މުހައްމަދު ނަޝީދު އުފެއްދެވި ރިޔާސީ ކޮމިޝަން އުފެއްދެވި ހަގީގީ ބޭނުމަކީ އޭރުގަ ކޮރަޕްޝަނަށް ތުހުމަތު ކުރެވޭ މައްސަލަތައް ބެލުން. އަދި ސްޓެލްކޯގެ އެތައް ބައިވަރު މިލިއަން ރުފިޔާއެއްގާ ގުޅޭ ގޮތުން ހިނގާދިޔަ ތުހުމަތުތަކެއް ހުރި. އޮޅުވެލި ބީޗް ރިސޯޓެއް ހެދުމަށްޓަކާ ފައިސާ ހަރަދު ކުރުންކަމާ ގުޅޭ ގޮތުން ހިނގާދިޔަ ތުހުމަތުތަކެއް ހުރި. 800 މިލިއަން ރުފިޔާ ތެލުގެ ވިޔަފާރިއާ ގުޅޭ ގޮތުން ހިނގާދިޔަ ތުހުމަތުތަކެއް ހުރި. ކޮބާތޯ އަސްލަމް؟ ކީއްވެތޯ އެކަންކަމުގެ ހަގީގަތް ހާމަކުރާ ހިސާބަށް ދިޔާމަ 117 މިލިއަން ރުފިޔާ އެމްޑީޕީގެ ސަރުކާރެއް ބަދަލު ކުރުމަށް ފަހު، 117 މިލިއަން ރުފިޔާ ހަރަދުކޮށްގެން ރައީސް ވަހީދުގެ ސަރުކާރުގަ މިދަންނަވާ މައްސަލަތައް ހުއްޓުމަކަށް ގެންނަން ޖެހުނީ ކީއްވެތޯ؟ އެ ކޮން ވާހަކައެއްތޯ؟ ކޮން ތުހުމަތެއް ފޮރުވަންތޯ އެ އުޅުއްވަނީ؟ ބައިވަރު ތުހުމަތު ފޮރުވަން. ދެން ހަމަ ހަގީގަތުގަސް މި ތުހުމަތުތަކުން ހަމަ ފަސްއަޅާ، ފަސްއަޅާ. މިހާރު އުމަރު ނަސީރު ވިދާޅުވި ވާހަކަ ފުރަތަމަ ބަލަ. އިނގޭތޯ އުމަރު ނަސީރު ވިދާޅުވީ ތިމަންނަގެ ތަޖުރިބާއޭ މީ. ޔާމީނާ ބެހޭގޮތުން ވާހަކަ ދައްކަވާފަ ވިދާޅުވަނީ މީ ތިމަންނަގެ ތަޖުރިބާއޭ. ތިމަންނަ ހީވާ ގޮތެއްގެ ވާހަކައެއް ނޫން ވިދާޅުވީކީ. ތިމަންނަގެ ތަޖުރިބާއޭ މީ. ދެން އައީ 800 މިލިއަންގެ ވާހަކަ ތި ވިދާޅުވިހެން ރިޔާސީ ކޮމިޝަނަކުން އެ މައްސަލަ ބަލަމުން ތަހުގީގު ކުރަމުން ގެންދިޔަ. ގެންގޮސް ގެންގޮސް ހުއްޓާ، ހަމަ ރައީސް ޔާމީން އެއްބޭފުޅަކުން އިސްކޮށް ހުންނަވައިގެން އެމްޑީޕީގެ ސަރުކާރު ބަދަލުކޮށްލީ. ބަޣާވާތަކުން ބަދަލުކޮށްލައްވާ ރައީސް ޔާމީނުގެ ބާރުވެރިކަން އޮތް ރައީސް ވަހީދުގެ ސަރުކާރުގެ ތެރޭގަ ތި ވިދާޅުވާހެން 800 މިލިއަން ޑޮލަރުގެ ތެލުގެ ވިޔަފާރީގެ މައްސަލަ އެހިސާބުން ހަމަ އެ ތަހުގީގު ކުރަމުން ދިޔަ ފަރާތަށް ކޮމްޕެންސޭޝަން ގޮތުގަ ނޫނީ މަސައްކަތް ހުއްޓާލުމަށް ލާރިތަކެއް ޚަރަދުކޮށް، 100 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ ޚަރަދުކޮށްފަ ހުއްޓުވާލައްވާ މިހާރު އޮތީ. ދެން އެ ހިސާބުން އެ ދައްކާނެ ވާހަކައެއް ނެތެއް ނޫންތޯ؟ ތަހުގީގުތައް ހުއްޓުވާލީމަ ދެން ކިހިނެއްތޯ؟ މިހާރު ރައީސް ޔާމީނާ ބެހޭ ގޮތުން ކުރެވޭ ތުހުމަތުތަކެއް މަދެއް ނޫންތޯ؟ ރެކިވަޑައިގަންނަވަންވީ ނޫންތޯ؟ ހަމަ އެ ތަހުގީގު ބައިވެރިވަޑައިގަންނަވަންވީ ނޫންތޯ؟ ރައީސް ޔާމީނުގެ އެކައުންޓްތައް ދައްކަވަންވީ ނޫންތޯ؟ ހަމަ ރައީސް ޔާމީނު މި ތަހުގީގު ރައީސް ޔާމީނާ ދިމާއަށް ދިއްކުރެވޭ އިނގިލިތަކުން ރެކިވަޑައިގަތުމަށް ހަމަ މި ތަހުގީގު، ހަމަ ތަހުގީގު ހިންގަވަންވީ ނޫންތޯ އެމަނިކުފާނާ؟ ކީއްވެތޯ އެ ތަހުގީގު ނުހިނގަނީ؟ އެއްގޮތަކަސް އެ ތަހުގީގު ހިނގާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދެން ހަމަ ވާހަކައެއް ދެއްކެވިދާނެ ދެއްތޯ؟ މިތަނަށް އަންނާށޭ، މިތަނަށް އައިސް މިކަން ކުރާށޭ. މިތަނުގެ ކަންތައް އޮތްގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ ދެއްތޯ؟ މިތަނުގެ ޖުޑިޝަރީގެ ހާލަތު އޮތްގޮތް އެބަ އެނގޭ. މުޅި ދުނިޔެއަށް އެބަ އެނގޭ. މީ ހަމައެކަނި އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ވެސް ނޫން ހުޝާމް އިނގޭތޯ؟ އެހެންވީމަ މުޅި ދުނިޔެ މި އޮއްގޮވާލަނީ މި ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ އޮތީ މިހާރު ވަރަށް ބޮޑު ހާލަތެއްގައި އިނގޭތޯ؟ އާދެ، އަސްލަމް ބައްލަވާ، މިހާރު އަލީ ވެސް ބައްލަވާ އިނގޭތޯ؟ ވަރަށް ބޮޑަށް އިދިކޮޅު ހުރިހާ ފަރާތްތަކުން އެދެމުން ދަނީ މިނިވަން ތަހުގީގެއް ކުރުމަށް ދިވެހި ދައުލަތުގެ މިހާރު މި ހިނގައިގެން އުޅޭ ކޮރަޕްޝަންގެ މައްސަލާގަ ރައީސް ޔާމީން އެގޮވާލަނީ މިނިވަން ތަހުގީގެއް ކުރުމަށް. ކީއްވެގެންތޯ އެވަރުގެ ބޭފުޅަކު މައުސޫމް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބޭފުޅަކު ކީއްވެގެންތޯ މިނިވަން ތަހުގީގެއް ކުރުމަށްޓަކައި އިދިކޮޅު ފަރާތްތަކުން އެބުނާ މިނިވަން ތަހުގީގެއް ކުރުމަށް އެއްބަސްވެ ވަޑައިނުގަންނަވަނީ؟ ކޮން ކަމަކާތޯ ޖެހިލުން ވާންވީ؟ އަލީ ވިދާޅުވެ ބައްލަވާ. ޖެހިލުންވާންވީ ސަބަބެއް އެބަ އެނގޭ ނޫންތޯ އަޅުގަނޑުމެންނަށް؟ މި އަޙްމަދު އަދީބު ދައްކާ ވާހަކައިން އަދި ޒިޔަތު ދައްކާ ވާހަކައިން އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް ކީއްވެގެންކަން މި އުޅެނީ. އެއީ އަޙްމަދު އަދީބު ވެސް ވިދާޅުވޭ، ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވި އެކައުންޓަކަށް ތިމަންނަ އެ ފައިސާތައް ލީ. އެހެންވީމަ ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަކަށް ތިމަންނަ އަމަލު ކުރީ، އެ ކައުންސިލުން އަމަލު ކުރަމުން ގެންދިޔައީ ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަށޭ. އެހެންވީމަ މި ޕޮލިހުންނަށް ނުކެރިގެން އެ އުޅެނީ. ހަގީގަތު ރައީސް ޖުމްހޫރިއްޔާ ސުވާލު ކޮށްލަން ނުކެރިގެން ޕޮލިހުންނަށް އެ އުޅެނީ. ހަމަ އެގޮތަށް އެންޓި ކޮރަޕްޝަން ކަމިޝަނަށް ވެސް ރައީސް ޖުމްހޫރިއްޔާ ސުވާލު ކޮށްލަން ނުކެރިގެން ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް މި ހަމަ ވަޒީފާ ގެއްލިދާނެތީ، ހަމަ އަނބިދަރިން ހާލުގަ ޖެހިދާނެތީ، އެއިން މީހަކަށް އެވަނީ ހަމަ ސުވާލު ކޮށްލަން ރައީސް ޖުމްހޫރިއްޔާ ހަމަ ހޭވެސް އަހާލަން ނުކެރިގެން. ހަމަ ރައީސް ޖުމްހޫރިއްޔާ ރައީސް ޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނެވީމާ، އަދި ރައީސް ޖުމްހޫރިއްޔާ އެކީގަ މިވަގުތު ގަދަބާރުން ނަމަވެސް، މި ޕީޕީއެމްގެ ހުރިހާ މެމްބަރުން ރައީސުލް ޖުމްހޫރިއްޔާ އަތުދަށްކޮށްގެން ގެންގުޅެވޭތީ، އެކަމުގެ ނާޖާއިޒު ފައިދާ. އެހެންވީމަ ރައީސް ޖުމްހޫރިއްޔާ ހަގީގަތުގަ މި އުޅެނީ ކެރިވަޑާ ނުގަންނަވާގެން މި އުޅެނީ، އެއީ މިނިވަން ތަހުގީގެއް ހިނގިއްޖިއްޔާމު، މި މައްސަލާގަ އަޙްމަދު އަދީބަށްވުރެ ކުރިން ހަގީގަތުގަ ޖަލަށް ލާންޖެހޭ ރައީސުލް ޖުމްހޫރިއްޔާ، މިހާރު ރައީސް ޖުމްހޫރިއްޔާ އަބްދުﷲ ޔާމީން. އާދެ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ފާހަގަކުރެވި، އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވިއްޖެ އިނގޭތޯ ބިރުފުޅު ވަޑައިގަންނަވާކަން. ހަގީގަތުގަ ވެސް އެންމެން ވެސް ދައްކާ ވާހަކަޔަކީ ހަގީގަތާ ކުރިމަތިލާން ޖެހިލުންވެވަޑައިގަންނަވާ ބޭފުޅެކޭ ރައީސް ޔާމީނަކީ. މައްސަލައެއް ނެތް. ދިވެހި ރައްޔިތުންގެ ފައިސާ ގެއްލިގެން ދިޔާމަ، ދައުލަތުގެ މާލިއްޔާ ނުވަތަ އޭތި ގެއްލުނީމަ ދިވެހި ރައްޔިތުން މަޑެއްކޮށް ނުތިބޭ. އެމީހުން އެކަން ބޭނުންވޭ. އެމީހުން ބޭނުންވޭ އެއަށް ވީގޮތް ބަލަން. އަޅުގަނޑު މިފަހަރު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެނީ ދިވެހި ރައްޔިތުން އެ ގެއްލިގެން ދިޔަ ފައިސާއާ މެދު ދެކޭ ގޮތް. ވަގުންނަށް ހީވާނީ ހަމަ އެންމެން ވެސް ވަގުންނަށް، ވަގަށް މި ވަގު ތައްޔާރުވާނެ ވަގަށް. މިހާރު ތޮއްޑު އަލީ ގުޅިފަ އިންނާނެ ދުނިޔެމަތީގަ ހުންނާނެ ފަސް ވަނބުލީގެ ފަސް ވަގު. މި އަސްލު ބޮޑު ވަގު މިހާރު މިހިރީ މި ބަލިއަކަށް. އަޅުގަނޑަށް އަޑު އިވިފަ އޮތީ ނީލަން ފިހާރައިގެ ސޭޓަކަށް ވައްކަން ކުރާ މީހަކު އިނަސް އެންމެ. ދެން އޭގެ މާނަޔަކީ ދިވެހިރާއްޖެ އަޅުގަނޑަށް ހީވަނީ މި ޔާމީނު އޭނާގެ ސައިޑުން ކަންނޭނގެ އޭނަ ވާހަކަ ދައްކާނެ. އެހެން އޭނަ އެ ވެރިކަމަށްލާން ހަމަ ބޮޑު ވަގެއްވެސް އެންމެ ރަނގަޅުވާނެ. އެ އުސޫލު އޭނަގެ މި އުސޫލުތައް ހިފަހައްޓާ ކަމަށް ވަންޏާ ކޮންމެ މީހަކުވެސް ރަނގަޅުވާނެ، ކޮންމެ ކަމެއް ކުރަންޏާ. އެއީ މިސާލަކަށް ދެން ޔާމީނު ލާން ހުންނާނެ ފިހާރަތަކަކީ ކެބިނެޓް ނޫނިޔާ ދައުލަތުގެ ސިޔާސީ މަގާމްތަކާ ދެން ދައުލަތުގެ މުއައްސަސާތަކުގެ ވެރިން ސިޔާސީ ގޮތުން އޭނަ މަގާމްތައް އިސްކުރަން އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގައި ޔާމީން އެބުނަނީ ޔާމީންގެ އުސޫލުތައް ހިފަހައްޓާ ކަމަށް ވަންޏާ. މިސާލަކަށް ވެދާނެ ލިބޭ އެއްޗެއް ލިބޭ ގޮތެއް ނުބަލާ އެ ކާލުން ކަހަލަ ގޮތަކަށް އެ އުސޫލު ގަބޫލުކުރާ މީހެއް ކަމަށް ވަންޏާ ހަމަ ކެބިނެޓަށް ވެސް ބޮޑު ވަގެއް ވެސް އެ އަޅުގަނޑުމެންނަށް އެބަހުރި ފެންނަ ދެއްތޯ. ޕީޖީ ގުރޫޕް ތެރޭ 16 އަހަރަށް 18 އަހަރަށް ނިޔާ ކަނޑައަޅާ ވައްކަން ކޮށް އަރުވާލި މީހުން އެބަތިބި. ދޯ އެ ބުނާ އެތީގެ މާނަ އަޅުގަނޑަށް ދޭހަވަނީ ވަގަކު ފިހާރައެއްގަ ބައިންދައިފިއްޔާމުން އެހާ ރަނގަޅެއް ނުވާނެ ދޯ. ވިޔަފާރި ކުރިއަކަށް ނުދާނެ. ހަމަ ދާނީ ހަމަ ވައްކަން ކުރާ މީހަކަށް ޗާންސް ދޯ އެ ދެވެނީ އަނެއްހެން ބުނަންޏާ. އެހެންވީމަ ވަގުންނަށް ހަމަ ޔާމީން، ރައީސް ޔާމީނު އެ ބުނުއްވަނީ ހަމަ ވައްކަން ކުރުއްވާށޭ ގާތްގަނޑަކަށް ބުނަންޏާ. ގާތްގަނޑަކަށް ނޫން، ހަމަ ޔަގީންކަމަކަށް ވިދާޅުވަނީ، ރައީސް ޔާމީނު ވިދާޅުވަނީ ނީލަން ފިހާރައިގެ ބޭފުޅަކީ ވައްކަން ކުރުއްވާ ބޭފުޅަކު ކަމަށާ އަދި ގަދައަށް ވައްކަން ކުރާ ބޭފުޅުންނަށް ކުރިއަށް ގެންދަވާށޭ، އެކަމަށް ކުރިއަށް ބާރަށް ކުރިއަށް ވައްކަން ކުރުއްވާށޭ. އެހެން އަޅުގަނޑަށް ބުނެވޭނީ ދެން ކުރުކޮށް ބުނަންޏާ. ބޭބެއަށް ފެންނަ ގޮތުގަ، ބޭބެއަށް ކޮންމެ މީހަކު އަދި ހަލާލު ގޮތުގަ ދިނަސް، ނަހަލާލު ގޮތުގަ ދިނަސް، އޭނައަށް އެ ލިބިގެން މަށާ ހަމައަށް އެ ދިނީ ކިހިނެއްތޯ ބޭބެ ބަލަން ޖެހޭ. ބޭބެގެ ނަޒަރުގަ އެ ރަނގަޅު އެއްޗެއްތޯ، ނުރަނގަޅު އެއްޗެއްތޯ. މިހާރު ގިނަ ފަރާތަކުން ވާގޮތަކީ، އައިސް ބުނެފާނެ މިތާ ހުރެގެން ބޭބެ އެބައޮތޭ ވިއްކާލާ ފޯނެއް. ނުވަތަ ފޯނު ނަގާފާނަމޭ. ބަލާއިރުގަ އައިފޯނެއް. އެ ގާތްގަނޑަކަށް ބުނާކަމަށް ވަންޏާ 10,000 ރުފިޔާ ނުވަތަ 8,000 ރުފިޔާ. އޭނަ ދޭން މި ބުނަނީ 5,000 ރުފިޔާ ނުވަތަ 2,000 ރުފިޔާ. ބޭބެ އެބަ ބަލަން ޖެހެން ދޯ. އޭތި އޭނައަށް މި ލިބުނީ ކިހިނެއްތޯ. އެއީ ސުވާލެއް. އޭނައަށް ލިބުނީ ކިހިނެއްތޯ މިހާ އަގުހުރި އެއްޗެއް؟ މަށަށް މީތި 2 ރުފިޔާއިން އޭނަ ދޭން މި ޖެހެނީ ކޮން ސަބަބަކާ؟ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުން ކަންބޮޑުވޭހެން އެބަ އިނގޭތޯ. ވަގަކާ ވަތްގަނޑު ހަވާލުކުރުމުގެ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި އެއްޗެއް ދޭހައެއް ނުވި. އަޅުގަނޑުމެން ވިދާޅުވާނީ ކީކޭތޯ އަހަން މަޖުބޫރު. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ދައުލަތުގެ ވެރިޔަކު ނުވަތަ ރައްޔިތުން އިންތިހާބު ކޮށްފަ ހުރި ވެރިޔަކު ދައްކާ ވާހަކައެއް ރައްޔިތުންނަށް ފަހުމް ނުވީމާ، ނުވަތަ އެ ވާހަކަޔަކުން ގާނޫނީ ގޮތުން އޭގަ ދެއްކޭނެ އެތައް ބައިވަރު ވާހަކަތަކެއް ހުރީމާ މި ސުވާލުތައް އުފައްދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ އިނގޭތޯ، އެމަނިކުފާނު ހަލާލް ހަރާމަށް ގުޅޭ ގޮތުން، ހަލާލް އެއްޗެއްސާ ހަރާމް އެއްޗެއްސާ ގުޅޭ ގޮތުން ވަރަށް ހެއްވާ ވާހަކައެއް ވަނީ އެ ޖަލްސާގަ ވިދާޅުވެފަ. އެހެންނަމަވެސް، މި އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އެމަނިކުފާނު ދެއްކެވި ވާހަކައިގަ އެ ވިދާޅުވީ ކީކޭތޯ އަޅުގަނޑު ބަލަން އެބަޖެހޭ. ފުރަތަމަ އަޅުގަނޑުމެން ގެނެސްދޭނީ އެ ވީޑިއޯ ކްލިޕް. ފައިސާ ފޮއްޗެއް ލިބިއްޖާ އޭގެ ނުހިފާނީ ކާކުތޯ؟ އަދި ލިބޭ ފައިސާ އޭގެ އެކަށީގެންވާ ރަނގަޅު އަދަދެއްގެ ފައިސާ ވެއްޖިއްޔާ، އެ ފައިސާ ދޭ މީހާ ކުރިން އަހާނެތޯ ކިހިނެއް ހޯދި ފައިސާއެއްތޯ؟ ކިހިނެއްތޯ އަހާނީ؟ ޚުދު އަނބިމީހާވެސް ނާހާ ގޭގަ ޚަރަދު ހިނގަނީ ހަލާލު ފައިސާންތޯ؟ ދެން ކިހިނެއްތޯ މިކަން ކުރަނީ؟ އެހެންވީމަ މިގޮތަށް ދެއްކޭ ވާހަކައާ ދިވެހިރާއްޖޭގަ ކަރަޕްޝަން އޮވޭ، ހުރިހާ ގައުމެއްގަވެސް ކަރަޕްޝަން އޮވޭ. ހުރިހާ ގައުމެއްގަވެސް ކަރަޕްޝަން އޮވޭ. ރާއްޖޭގަ ކަރަޕްޝަން އޮންނަން ޖެހޭ ކަމަކަށް ވަކާލާތު ކުރަނީކީ ނޫން. ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. އަޅުގަނޑަށް ހީވަނީ މި ރައީސްގެ ކަންތައް މިހާ ހިސާބަށް ދިޔާމަ އަޅުގަނޑުމެން ހައިރާން ވާނެ. އެތޯ ހަލާލް ހަރާމް އަނބިމީހާ ގެނެސްދޭ ފައިސާ ފޮއްޗަކީ އެއީ ހަރާމް އެއްޗަކަށް ވިޔަސް ކަމުދާ ހިސާބަށް ދިޔާމަ ދެން ގައުމުގެ ރައްޔިތުން ސުވާލު އުފައްދާނެ އިނގޭތޯ ދީނީ އިލްމުވެރިޔަކު މި މައްސަލާގަ ދެކޭ ގޮތް. އޭނަގެ މުދަލާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެ ކިހިނެއްތޯ ހޯދީ، ކިހިނެއްތޯ ހޭދަކުރީ. އެހެންވީމަ ހަލާލު ގޮތުގަތޯ ހޯދީ، ހަރާމް ގޮތުގަތޯ ހޯދީ އެ ސުވާލު ކުރެވޭނެ. އަދި އެ ހަލާލު ގޮތުގަތޯ ހޭދަކުރީ ސުވާލު ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން ރައީސުލްޖުމްހޫރިއްޔާގެ، މުސްލިމް ޤައުމެއްގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން އެ ވިދާޅުވި ވާހަކަފުޅަށް. އަޅުގަނޑު އެންމެން، ދިވެހި އެންމެން ހިތާމަ ކުރަން ޖެހޭނެ. އަދި ޚުދު އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ އިލްތިމާސް ކުރައްވަން އެ ބަސްފުޅު އަނބުރާ ނަންގަވާށޭ، ތައުބާވެވަޑައިގަންނަވާށޭ. ސަބަބަކީ ވަރަށް ދީނީ ގޮތުން ބޭއަދަބީ ބަސްފުޅެއް ވިދާޅުވީ. ދީނީ ގޮތުން ބޭއަދަބީ ބަސްފުޅެއް. އާދެ، ދީނީ އިލްމުވެރިޔަކު ވިދާޅުވަނީ ހިތާމަ ކުރަމޭ. އެމަނިކުފާނު ދެއްކި ވާހަކަފުޅަކީ ދީނީ ނަޒަރަކުން ބަލާއިރުގަ އެ ދީނީ އިލްމުވެރިޔާ ގަބޫލު ކުރާ ގޮތުގަ އެހާ ހަމަޖެހޭ ވާހަކަފުޅެއް ނޫން. އަލީ ވިދާޅުވެފާނަންތޯ ހަލާލް ހަރާމްގެ ވާހަކައިގަ އެމަނިކުފާނު އެ ވިދާޅުވި އެއްޗެއް އެމަނިކުފާނު އަތަށް ގޮވީތޯ؟ ކިހިނެއްތޯ އެވީ؟ އަޅުގަނޑު ތި ހަލާލް ހަރާމްގެ ވާހަކަ ދެއްކުމުގެ ކުރިން އެހެން އިތުރު ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އެއީ، ދިވެހި އަންހެނުންނަށް ހަގީގަތުގަ ރައީސް ޔާމީނު ދެފަހަރެއްގެ މަތިން ހަމަ ހަޖޫ ޖެއްސެވި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ ވަރަށް ފަހުގެ ތާރީޚެއް. އެ ހާދިސާއަކީ ރައީސް ޔާމީނު ވާހަކަފުޅު ދައްކަވާ އެބައޮވޭ ދިވެހި އަންހެނުންނަކީ ފިނޑި ބައެއް ގޮތަށް ދޭހަވާ ކަހަލަ ގޮތަކަށް. އެއީ ފިރިހެނުންނަށް ވެވަދާހެކޭ ވާހަކަ ދައްކަވާފަ. އެހެންވީމަ އޭގެ މާނަޔަކީ އަނެއް އަންހެނުންނަކީ ފިނޑި ބައެކޭ، ދިވެހި އަންހެނުންނަކީ ފިނޑި ބައެކޭ، ރައީސް ޔާމީނު ވިދާޅުވެއްޖެ. އެ ގޮތަށް އެ މޭރުމުން އެ ވާހަކަ ދެއްކެވުނު. ދެން މި ވިދާޅުވަނީ ދިވެހި އަންހެނުންނަކީ ނުވަތަ އަނބިންނަކީ ފިރިމީހާ ހަލާލު ގޮތުގަ ނުވަތަ ހަރާން ގޮތުގަ ކޮންމެ ގޮތަކަށް ފައިސާ ގެނެސް ހަމަ އެ ހަރާމެއް ހަލާލެއް ނުބަލާ އެ ފައިސާ ބޭނުން ކުރަމުންދާ ބައެކޭ. އެހެންވީމަ އަޅުގަނޑު ހަގީގަތުގަ ކަންބޮޑުވޭ އިނގޭތަ؟ އަޅުގަނޑު ގަބޫލުކުރާ އަޅުގަނޑު ދުށް ތަނުގަ އަދި އަޅުގަނޑު ބޮޑުވި އާއިލާޔާ، އަޅުގަނޑުގެ ގާތްތިމާގަ މީހުންނާ އަދި އޭގެ އިތުރަށް އަޅުގަނޑުގެ ރައްޓެހިންގެ ތެރޭގަ ވެސް އަޅުގަނޑު ހަމަ ކެރިހުރެގެން ދަންނަވަން ކެރިދާނެ. ވަރަށް ގިނަ މީހުންނަށް އިނގޭތޯ ހަމަ އަޅުގަނޑެއް ނުދެކެން ހަމަ މި ހަމަ މީހަކު ފައިސާ ހަމަ ގެންނަ އިރުގައި ހަރާމެއް ހަލާލެއް ނުބަލާ ބޭނުންކުރާ މީހުންނަށް އަޅުގަނޑެއް ނުދެކެން. ވެދާނެ މި ރައީސް ޔާމީނަށް ފެންނަ ހިސާބުގަ ކަން ހިނގާ ގޮތަކީ މިގޮތަށް ކަމަށް ވީމާ، ރައީސް ޔާމީނު ގެއަށް ގެންނަވާ ނުވަތަ ރައީސް ޔާމީނު ގެ އަނބިކަނބަލުން އެ ވާހަކަ ނާއްސަވާތީ އެހެން ވިދާޅުވުނީ ކަމަށް ވެސް ވެދާނެ. އަޅުގަނޑު ހީވަނީ އެއީ ކަންނޭނގެ ހަގީގަތުގަ ވާގޮތަކީ. މި އަނބިކަނބަލުން އަނބިންގެ ވާހަކަ ދައްކަވާއިރު އިނގޭތޯ އަނބިން ގެންނަ ފައިސާ ވާހަކަ އަޅުގަނޑުމެންނަށް ފަހުން އެންމެ ފަހުން ފާހަގަކުރެވިގެން މިދިޔައީ ރައީސް އަނބިކަނބަލުންނާ ގުޅޭ ގޮތުން ވެސް ކަރަޕްޝަނާ މި ތުހުމަތުތަކެއް ކުރެވިގެން، އެ ތުހުމަތުތަކާ ގުޅޭ އެތައް ވާހަކަތަކެއް ދެކެވެމުން މިދިޔައީ. އެހެންވީމަ އަނބިކަނބަލުން ހޯއްދަވާ ފައިސާ، ފިރިން އަނބިންނަށް ދެއްވާ ފައިސާ، މި ހުރިހާ ހަރަދު ކުރާ ފައިސާ، މި ވާހަކަ ދައްކަން އެމަނިކުފާނު ތަންކޮޅެއް ފަރިތަފުޅު ވެދާނެ. އެހެންނަމަވެސް އަސްލަމް ފާހަގަކުރައްވާ ވިދާޅުވެ ބައްލަވާ ކިހިނެއްތޯ އެ ވިދާޅުވަނީ؟ ކީކޭތޯ އެ ވިދާޅުވަން އުޅުއްވަނީ؟ ކިހިނެއްތޯ އަޅުގަނޑަށް ފަހުމު؟ ހުޝާމް ކީކޭތޯ އެ ވިދާޅުވަނީ؟ ހަމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑަކަށް ދެން ވަރަށް ތިލަކޮށް އެ ވިދާޅުވަނީ ދެއްތޯ؟ ކޮންމެ ގޮތަކަށް ވެސް ފައިސާ ހޯދާހަރޭ. ހޯދާ އެ ހޯދީމަ ނިމުނީ. ދެން އެ ބަލާކަށް ނުޖެހޭ ކިހިނެއް ލިބުނު އެއްޗެއްތޯ އެ. މިހާރު އަނެއް އަޅުގަނޑުމެން ބޮޑުވެގެން އައިރު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މައިންބަފައިން ދިން ތަރުބިޔަތުގަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިން އެއްޗަކީ އެ މީހަކު ދޭ އެއްޗެއް، އޭގެ ހިފާއިރުވެސް އެއީ ކިހިނެއް ލިބޭ އެއްޗެއްތޯ، އެ ހަލާލު އެއްޗެއްތޯ، ހަރާން އެއްޗެއްތޯ ރަނގަޅަށް ބަލައްޗޭ. އަނެއްކާ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ދަސްކޮށްދީފަ އޮންނަ ގޮތަކީ މީހަކު އެމީހާއަށް ލިބޭ އާމްދަނީއަށްވުރެ އިތުރަށް ޚަރަދު ކުރާ ކަމަށް ވަންޏާ، އެކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ އަނބިން ސުވާލު ކުރޭ. އަޅުގަނޑަށް ލިބޭ އާމްދަނީއަށްވުރެ އިތުރަށް އަޅުގަނޑު ޚަރަދު ކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑުގެ އަނބިމީހާ އަޅުގަނޑާ ސުވާލު ކުރާނެ ކޮންތާކުން ހޯދާ ފައިސާއެއްތޯ. ދިވެހިރާއްޖޭގެ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގެ ވަލިއްޔުލް އަމްރު ކޯއްޗެއްތޯ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވަން މި އުޅުއްވަނީ؟ ކޮބާތޯ ވެލިއުސްއަކީ؟ ކޮން ކަހަލަ ތަރުބިޔަތެއްތޯ ލިބިވަޑައިގެންފަ ހުންނެވީ؟ މި އެގޮތްތޯ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވަން މި އުޅުއްވަނީ؟ ކޮން ސްކޫލަކުންތޯ ކިޔަވާ ވިދާޅުވީ؟ ކަލްދޯ ބަޖޭ އެ ދަސްކޮށްދިން ސްކޫލުންތޯ ކިޔަވާ ވިދާޅުވީ؟ އަޅުގަނޑު ހިތަށް އަރާ ކޯއްޗެއްކަން ހަމަ ލަދުވެތި، ލަދުވެތި ދަށު ދަރަޖާގެ ވާހަކައެއް އެ ވިދާޅުވަނީ ދިވެހިން ކައިރީގަ ވަލިއްޔުލް އަމްރު. މީހަކު ފައިސާ ދީފިއްޔާ، އަދި ގިނައިން ދީފިއްޔާ، އެއްގޮތަކަށް ސުވާލު ކުރުމެއް ނޯންނާނެ. ދެން މި ހިސާބަށް ދިޔައިމަ ތަންކޮޅެއް ކަންތައް ބޮޑު އިނގޭތޯ، ހަމަ ލަދުގަންނަން ޖެހޭ ހިސާބަށް ކަންތައް މި ދިޔައީ. އާދެ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މިރޭ މި ބަލާލީ ރައީސް ޔާމީން، މި ރައީސް އަލިފް އަލިފް ތޮއްޑޫގަ ދައްކަވާފައިވާ ބައެއް ވާހަކަފުޅުތަކު ތެރެއިން އަޅުގަނޑުމެން ފާހަގަކުރި ބައެއް ނުކުތާތަކަށް. މި ރައީސް ލައްކަ ވާހަކަފުޅު ދައްކަވާފި، މި ރައީސް ލައްކަ ކަންތައް ކުރައްވާފި، މި ރައީސް ލައްކަ ކަންތައް ކުރައްވާ ކަމަށް ވިދާޅުވެސް އެބަވޭ. އަދި ހަމަ އެއާއެކީގަ މި ރައީސް ކުރައްވާ ކޮންމެ ކަމެއްގެ ފަހަތުން ރައްޔިތުން ދައްކަން ޖެހޭނެ އެތައް ވާހަކަތަކެއް، އެތައް ވާހަކަތަކެއް ދޫކުރައްވާފަ އެބަ ވަޑައިގަންނަވާ. އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަލީ ވިދާޅުވެބައްލަވާ، މި ރައީސް މި ހައްދަވަނީ، މި ކުރައްވަނީ ކޮން ކަމެއްތޯ؟ ކުރުކޮށް. އަޅުގަނޑު ދަންނަވާނީ މި ރައީސް ހީފުޅު ވަޑައިގެން އުޅުއްވަނީ ދިވެހި ރައްޔިތުންނަކީ ހަމަ ނުކިޔަވާ ތިބި ޖާހިލުންނޭ. ދިވެހި ރައްޔިތުންނަށް ހަލާލެއް ހަރާމެއް ނުވެސް އެނގޭނެ. އަދި ދިވެހި ރައްޔިތުން ހަމަ ކޮންމެ މީހަކީ ވެސް ކޮންމެ ގޮތަކަށް ފައިސާ ފޮއްޗެއް ދިނަސް އޭގެ ހިފާނެ މީހުން. އެހެންނަމަވެސް އަޅުގަނޑު ރައީސް ޔާމީނަށް ދަންނަވަން އޮތީ، ދަންނަވަންތޯ ދިވެހި ރައްޔިތުންނަކީ ދިވެހިންނަކީ އެކަހަލަ ބައެއް ނޫނޭ. އިނގޭތޯ ހަގީގަތުގަސް އެކަހަލަ ބައެއް ނޫން. އަޅުގަނޑުމެން އެނގޭ ރަށްފުށުގަ ޚާއްޞަކޮށް ރަށުގަ ދިރިއުޅޭ މީހުންނާ އަދި މާލޭގަވެސް ދިރިއުޅޭ މީހުންގެ ތެރެއިން ހަމަ ގިނަ މީހުންނަކީ އެމީހުން ހަމަ ހަލާލު މަސައްކަތުން ކާބޮއެ އުޅެން ބޭނުންވާ މީހުން. ހަލާލު މަސައްކަތް ކޮށްގެން ނޫނިއްޔާމުން އެމީހުންގެ ދަރިންނަށް ކާންދޭން އަދި ހަމަ އަންނާނެ ގޮތް ހޯދަދޭން ބޭނުން ނުވާ މީހުން. އެމަ ރައީސް ޔާމީން މި އުޅުއްވަނީ ރައީސް ޔާމީނަށް ކުރެވުނު ކަންތައްތައް ގޯސް ވެގެން އެ ކަންތައްތަކަކީ ރަނގަޅު ކަންތައްތަކެއް ގޮތުގަ ރައްޔިތުންނަށް ދައްކައިދީގެން ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވައިގެން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ރައްޔިތުން ގާތަށް އެ ކަޅު ފައިސާ ހިފައިގެން ގޮއްސަ ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ރާއްޖޭގެ ރައީސްކަމަށް އާދެވޭނެ ގޮތެއް ހަމަ އެއްވެސް ގޮތެއް އޮތްތޯ ބަލާ އެ މަސައްކަތް ކުރެވޭތޯ ރައީސް ޔާމީން މަސައްކަތް ކުރައްވާ. އާދެ، އަސްލަމް، މި ރައީސް އެބަ ވިދާޅުވޭ ތިމަންނަ، ތިމަން މަނިކުފާނާ ޖަދަލު ކުރައްވާށޭ. ތިމަން މަނިކުފާނު މިހިރީ ހަގީގަތް ހާމަ ކުރައްވާށޭ. ތިޔަބޭފުޅުން ތިޔަ ކުރައްވާ ތުހުމަތުތަކާ ގުޅިގެން ތިމަން މަނިކުފާނު ކުރިމައްޗަށް ވަޑައި ތި ދައްކަވާ ވާހަކައެއް ދައްކަވާ. އަސްލަމް ކެރިވަޑައިގަންނަވާތޯ އެމަނިކުފާނާ ޖަދަލު ކުރަން؟ އާދެ، އާދެ، ހުޝާމް، ރައީސް ޔާމީނަށް ދެއްވާ އިނގޭތޯ ފުރުސަތެއް. ރާއްޖެ ޓީވީން ދެއްވާ. ރައީސް ޔާމީންގެ މައްޗަށް އެކި ކަންކަމުގެ ތުހުމަތު ކުރައްވާ ބޭފުޅުންނާ އެކީގަ ރައީސް ޔާމީން ޖަދަލު ކުރައްވަން އަޅުގަނޑުމެން ދިވެހިން އެންމެން ބަލަން ތިއްބާ އެ ޖަދަލު ކުރުން މިހާރު އެއޮތީ ދައުވަތު ދެއްވާފަ ނޫންތޯ؟ ތިބޭފުޅުން އެ ފުރުސަތު ހުޅުވާލަދެއްވާ. ހަމަ ސާފުކޮށް އެކަން ކުރެވޭނެ ގޮތް ހައްދަވާދެއްވާ. ރާއްޖޭން ބޭރުގަ ތިއްބެވި ބޭފުޅުންނާ އެކީގަސް ރާއްޖޭން ބޭރުގަ ތިއްބެވިޔަސް މިހާރު ކޯޓުތައް ވެސް ހިންގަނީ ނޫންތޯ؟ ދެއްތޯ؟ އިންޓަނެޓް މެދުވެރިކޮށް ހަމަ. އެހެންވީމަ ހަމަ އެގޮތަށް ބޭރުގަ ތިއްބެވި ބޭފުޅުންނާ އެކީގަސް ޖަދަލު ކުރެވޭނެ. އަޅުގަނޑުމެން ވެސް ވަރަށް ހަމަ އެދެން އެކަން ވާން. އެ ދައުވަތު ތިބޭފުޅުން އެ ދައުވަތު ރައްދުވާ ފަރާތްތަކަށް ވެސް ގެންގޮސްދެއްވާފަ އެ ފުރުސަތު ހުޅުވާދެއްވާ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުންމީދު ކުރަން، ވަރަށް ބޮޑަށް އުންމީދު ކުރަން ރައީސް ޔާމީން މި ރައްޔިތުންނަށް ވިސްނުވާ ދެއްވަން. މިސާލަކަށް ޝޭޚް ހުސެން ރަޝީދު ދެންމެ ވިދާޅުވި އެ މައްސަލަ، ހަލާލު ހަރާމްގެ މައްސަލައިގަ ފައިސާ ހޯދުމުގެ ހަލާލު ހަރާމް ބަލަން ނުޖެހޭ ކަމަށް އެ ވިދާޅު އެ ދެއްކެވި ވާހަކަޔާ، މި ފައިސާ ލިބުނީމަ ކޮންމެ މީހަކު ހިފާނެ ކަމަށް، އެ ކޮންމެ އެއްޗެއް ކަމުގެ ކޮންމެ ގޮތަކަށް އައި އެއްޗެއް ކަމަށް މީހަކު ނުބަލާނެ ކަމަށް އެ ވިދާޅުވި ވާހަކަޔާ، އަދި އެ މަނިކުފާނުގެ މައްޗަށް ކޮށްފަހުރި އެމްއެމްޕީއާރްސީގެ މައްސަލައާ ވައްކަމުގެ މައްސަލައާ ކޮށްފަހުރި ތުހުމަތުތަކާ މި ހުރިހާ އެއްޗަކާ ބެހޭގޮތުން ޖަދަލު ކުރައްވަން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. ދައުވަތު، އެމަނިކުފާނު ދައުވަތު ދެއްވަނީ އެހެން ބޭފުޅުން. އެމަނިކުފާނު ތިބޭފުޅުން ފުރުސަތު ހުޅުވާލަދެއްވާ. އިނގޭތޯ؟ އެމަނިކުފާނު ވިދާޅުވަނީ ރާއްޖޭން ބޭރުގަ ތިއްބަވާ. ރާއްޖޭން ބޭރުގަ ތިއްބަސް މިހާރު. ފިއްލަވައިގެން ތިއްބަވާ. ނޯ، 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 ނޯ. މިހާރު ބައްލަވާ މިހާރު ހަމަ ކޯޓުގަ މާލޭގެ ކޯޓު، ކްރިމިނަލް ކޯޓު ބާންދާގެން ދޫނިދޫގަ ހަމަ މައްސަލަ ހިނގޭ ނޫންތޯ؟ ދެއްތޯ؟ އެ ޝަރީއަތް ހިނގޭ ގޮތަށް ހަމަ ރާއްޖޭން ބޭރުގަ ތިއްބާ ތިބޭފުޅުން ވެސް މި އަލީ ވަހީދު ރާއްޖޭން ބޭރުގަ ހުންނަވައިގެން މި ޓީވީ ވެސް ހަމަ އެކި ކަހަލަ އިންޓަވިއުސް ދެއްވައި ނޫންތޯ؟ ދެއްތޯ؟ ހަމަ އިންޓަރެކްޓިވް ޕްރޮގްރާމްސް ހިނގޭ ނޫންތޯ؟ ރައީސް ޔާމީނަށް ވެސް އެކަން ކުރެވޭނެ. މިތަނަށް އަންނަން އެކަހަލަ މަޅި ޖައްސަވަން 13 ވާ ގޮއްސި. 13 ވާ ނުހިފޭނެ ދެނެއް. އެކަހަލަ މަޅި ޖައްސަވަން މިތަނަށް އަންނަ ހަރެއްކާ އެގޮތަށް ދައުވަތު ދެއްވަން އުޅުއްވާނެ ކަމެއް ނެތް. އަޅުގަނޑު އެކަމަކު އެ ޑިބޭޓަށް އަޅުގަނޑު ވެސް ބޭނުން. އެ ޑިބޭޓު މަތި ފުރުސަތު ހުޅުވިފަ ތިބޭފުޅުން އެ ޕްލެޓްފޯމް ކްރިއޭޓް ކޮށްދެއްވާ އިނގޭތޯ. ދައުވަތު ދެއްވާތި އިނގޭތޯ. ހުޝާމް ދައުވަތު ދެއްވާތި. އަޅެ ދެން ބައްލަވާލާ ކިހާ ވަރަކަށްތޯ އެކަން އެބޭފުޅުން ކުރައްވާނެ. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބޭނުންވޭ ސަރުކާރުގެ ބަސް ހިމަނަން. އަޅުގަނޑުމެން ބޭނުންވޭ ސަރުކާރުގެ ފަރާތުން މި ރައީސް އެ ދައްކަވާ ވާހަކަފުޅު ތަރުޖަމާ ކުރެވުމަށްޓަކާ ބޭފުޅަކު ވަޑައިގަންނަވަން. މި ރައީސް އެ ދައްކަވާ ވާހަކަފުޅު ތިބޭފުޅުން ދައްކަވާ ގޮތަށް އެ ވާހަކަފުޅާ ގުޅޭ ގޮތުން ސަރުކާރަށް ބޭފުޅަކު ވެސް މިތާ އިންނަވަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މިބުނަނީ ނީލަން ފިހާރައިގަ ބޮޑު ސޭޓަކަށް ވަގަކު ބޭންދިޔަސް ހަމަ ރަނގަޅުވާނެ. ނޭގުނޭ ތިޔަ ވިދާޅުވި ބަހުގެ މާނައެއް ނޭނގުނޭ. އާދެ ތެދުވެރި ކަމެއް އަޅުގެ ފުރުގާނެތި. އާދަމީ އުފެދުމުގެ އަސްލަކުން ބާވައޭ.